ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอารามนะ พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา นักศีลนักบุญ ป้อออกศรัทธาตังหลายเนาะ ตี้เปิดวิทยุ เปิดเครื่องฮับฟังกั๋นอยู่ตังหอตังเฮือนตังบ้านตังจองกั๋นในเวลานี้เนาะ เวลานี้ก็เป๋นเวลาดี บ่าย 3 โมงป๋ายมาสักน้อย ก็มาฟังรายการสารธรรมยามบ่าย ซึ่งต๋ามปกติก็เวลานี้ วันนี้เนาะ เป๋นวันพัด ก็ยังจะเป๋นรายการของอาจารย์ท่านพระครูอภิวัฒนวิกรม แต่ว่าวันนี้ก็ไปตวยกั๋นนะ ไปตวยกั๋น ไปตี้ดอยนางแก้ว ไปสักการะนะ ไหว้สาบารมีพระธาตุศรีสองเมือง แล้วก็พระศรีสองเมืองตวย คนหลายเนาะศรัทธา แต่อาจารย์เปิ้นก็ว่าตุ๊ลุงจัดแตนกำเน่อ ตุ๊ลุงก็เลยจัดรายการแตนไปก่อนเนาะ ก็ก่ำลังมาสักบึดนี้ก็แตน ได้กะได้เกียมหยังแต๊ว่าศรัทธาญาติโยมตังหลาย ก็มาเข้ารายการแตนท่านอาจารย์พระครู ก็ซึ่งวันนี้ก็จะดำเนินรายการบริหารเวลาเนาะ ประคับประคอง อู้จากับป้อออกศรัทธาญาติโยม โดยอาตมาภาพเก่ากับผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ก็ขอขอบคุณสถานีตี้เปิ้นฮับลิงก์สัญญาณรายการนี้ไปบ้านไปจองเนาะ ก็ขอขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลขวงเปา อำเภอจอมตองเนาะ FM 98.75 เมกะเฮิรตซ์นะ โซนใต้สายใต้ก็ฟังกั๋นไปเนาะ ศรัทธาเนาะ แล้วก็ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ก็ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เนาะ ก็ตังปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเนาะ FM 104.50 เมกะเฮิรตซ์เนาะ องคาโลงในเมืองก็ฟังกั๋นไป สถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่มเนาะ FM 106.25 เมกะเฮิรตซ์ ตังแม่แจ่มก็ฟังกั๋นหลายนะ ก็ฟังกั๋นไป แล้วก็สถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เนาะ อำเภอสันป่าตองของป้อดม พุทธวงศ์เนาะ อันนี้ก็สถานีตี้เปิ้นฮับลิงก์รายการสัญญาณไปเนาะ ศรัทธาภาคตอนบ่ายวันนี้เนาะ ก็ขอขอบคุณตังเจ้าหน้าที่สถานีตี้เปิ้นลิงก์สัญญาณไปในวันนี้เนาะ ภาคบ่าย ก็บางตี้บางแห่งก็ฝนตก อุ่นเจ้าก็นั่งรถไปก็ฝนตกมาสุดตางศรัทธา จากอันดอยนางแก้วมานะ ตกหนักเป๋นบางตี้ แต่ว่าย้อยฝนมาตึงไปตึงปอกเหมือนกั๋นเนาะ ก็ออกวัดเจ๊าวันนี้นะ อาจารย์เปิ้นมาฮับเจ๊าก็ไปกั๋น คนก็หลายเนาะ ครูบาอาจารย์ก็หนักตึงสองอำเภอนี่เนาะ ตึงอำเภอเวียงป่าเป่า แล้วก็อำเภอดอยสะเก็ด เปิ้นก็ไปโซะกั๋นตี้หั้น ตึงศรัทธาญาติโยม งานก็เหมือนอาจารย์เพ็ญเลี้ยงข้าวตอน ศรัทธาเปิดโฮงตานแล้วก็เดี๋ยวก็หายวาบ เปิ้นก็ลงดอยกั๋นไปนะ ตุ๊ลุงเขาก็ฟ้าวมา แล้วก็ได้แลงเปิ้นก็จะได้มาอธิษฐานเข้าพรรษาท่านี้นะ อาจจะได้เข้าพรรษาตุ๊เจ้านะวันนี้นะ ก็โดยมีเมตตาบารมีธรรมหลวงป้อพระครูนิวิฐศีลสังวร หลวงป้อเจ้าคณะอำเภอเวียงป่าเป้า แล้วก็ต้านรองเจ้าคณะอำเภอเวียงป่าเป้า ครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณร ก็มากั๋นนักกั๋นหลาย ฟ้อนมีสามคณะกั๋นซะนะเนาะ ฟ้อนก็ ฝนก็ขึ้นไวต๋าเหาะ ฝนก็ไวต๋า ตอนบ่ายมาเนี่ย โต้ รถออกมาก็ตกมาในสี่สุดตางเหมือนกั๋นเน่อ ตกหนักเป๋นบางตี้นะ บางตี้ก็ห่างไปเอกอะ ตางดอยสะเก็ดนี่ตกหนักเน่อ ฉะนั้นก็ศรัทธาญาติโยมในว่าเมื่อปะกั๋นแล้ว มาอู้มาจ๋ากั๋นแล้วเนาะ ตุ๊ลุงก็บ่ได้กะได้เกมนะ ก็เลยหลิ้นมาโต๋จ้วยมา วันนี้จะเตศน์ธรรมบรรยายในโต๋จ้วย ธรรม พระในบ้าน กุณปอกุณแม่เนี่ยเน่อ ศรัทธาเน่อ จะเป๋นจาใดก็ลองฟังกั๋น แล้วก็จะได้เซาะนิทานมาเล่าหื้อศรัทธาได้ฟังตวยอี้นะเนาะ ประคับประคองไป 2 ชั่วโมงเนาะ แล้วก็จะพักครึ่งไว้หน่อยนึ่ง พักครึ่งแล้วก็เฮาก็มาเข้ารายก๋านตอนสองสุดท้าย ก็จะมาเล่านิทาน ประกาศข่าวสารงานบุญสักเล็กสักน้อยนะ ต๋ามแบบฉบับของตุ๊ลุงกั๋นต่อไปเนาะ เน่อ ฟังธรรมกั๋นเน่อ ศรัทธาเน่อ ฟังน้ำฟังธรรม ธรรมพระในบ้านจะเป๋นจาใดก็ลองฟังก่อนเน่อ ศรัทธาเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นิมิตตัง สาธุรูปานัง พรหมาติ มาตาปิตโรติ นี่เป๋นบาลีเปิ้นนะลุงเน่อ ธรรมนี่บรรยายก็อย่างเฮาอู้กั๋นไปอะนะ ลองฟังเน่อธรรมผ่อเน่อลุงเน่อ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้แสดงธรรมเตสนาเน่อ เปื้อประดับสติปัญญา เพิ่มพูนบุญญาราศี ตี้ต้านเจ้าภาพได้ไปอาราธนาพระสงฆ์องค์เตสน์นะ มาจี้แจ๋งเหตุผลและก็สาระธรรมกำสอน ในพระพุทธศาสนา เปื้อหื้อแก่บรรดาลูกเต้าเหล่าหลาน อันนี้เปิ้นสมมุติว่าป้อแม่เปิ้นต๋ายเนาะเนี่ยนะ ศรัทธาเนาะ เปิ้นนิมนต์ตุ๊เจ้ามาเตสน์เนาะ แล้วก็ป้อแม่ปี้น้องต้านผู้มีเกียรติตังหลาย ตี้มาร่วมฟังเตสน์ฟังธรรม แล้วก็ทำบุญทักษิณานุปทานกิจ อุทิศบุญหื้อแก่ผู้วายชนม์ไปนะ ได้มาหวนระลึกนึกเถิงบุญคุณของผู้ตี้มีพระคุณ อันหาตี้สุดบ่ได้เน่อ คุณป้อคุณแม่นี่เปรียบเทียบหยังตึงบ่ได้ เปิ้นบอกว่าป้อแม่เนี่ย ก็คือป้อแม่ ฉะนั้นจึงได้ทำบุญอุทิศส่วนบุญส่วนกุศลไปหา เปื้อแสดงความกตัญญูกตเวทิตา ตี้ต้านได้เลี้ยงดูอุปถัมภ์เฮามาต๋ามสมควรแก่กาลเวลาเนาะ พระคุณของป้อของแม่ หรือว่าพระคุณของเหมือนกับพระพรหม พระพรหมของลูกเนาะ คุณป้อคุณแม่นี่นะ เป๋นพระพรหมของลูก มีมากมายมหาศาล ตี้เปิ้นมีบุญคุณต่อ ดังกำโบราณ บัณฑิตนักปราชญ์เปิ้นเปรียบเทียบว่า เถิงแม้นว่าจะเอาโลกตึงโลกมาเป๋นปากกา เอาฟ้าตึงฟ้ามาเป๋นกระดาษ เอาน้ำตึงหมดในมหาสมุทรมาเป๋นน้ำหมึกวาด น้ำหมึกวาดนี่นะ ก็ยังเขียนประกาศบุญคุณของป้อของแม่บ่สุดบ่เส้งเน่อ ศรัทธาเน่อ ก็ทั้งนี้ก็เพราะว่าต้านทั้งสองนี่ เป๋นผู้ตี้หื้อกำเนิดเกิดมานะ ยิ่งป้อแม่กู้ใดตี้ว่าเกิดลูกเป๋นป้อจาย ได้มาบวชในพระพุทธศาสนา ได้มาเป๋นตุ๊ลุงสมภารเจ้าวัดนี่นะ อันนั้นเปิ้นเรียกว่าเป๋นแม่ตึงบ้าน เป๋นป้อตึงบ้านเน่อ คันบ่มีป้อกู้นั้นนะ ป้อแม่กู้นั้นก็บ่ได้มาเกิด แล้วก็บ่ได้มาเป๋นตุ๊เจ้า บ่ได้มาเป๋นพระครู บ่ได้มาเป๋นตุ๊ลุงสมภารเจ้าวัด เอโด บุญเน่อ ใผตี้มีป้อมีแม่ แล้วก็เมื่อมีลูกมาเป๋นตุ๊เป๋นเณรนี่นะเนาะ ก็ถือว่า ท่านตังสองนั้น หื้อกำเนิดเกิดเฮามา เกิดจีวิตเป๋นปัจจัยนะ เปิ้นว่าเกิดจีวิตแล้วก็เป๋นปัจจัยวิญญาณ เป๋นทั้งพรเทพ เป๋นทั้งพระพรหม นี่ พระพรหมเนี่ยดูแลฮักษานะ ทุกอิริยาบถ ดูแลลูกนะ มีความฮักอันบริสุทธิ์ผุดผ่องต่อลูกต่อเต้ากู้คนกู้คน บ่มีอคติลำเอียง ฮักต๋นนั้นหลาย ฮักต๋นนี้หน้อย บ่ใจ้ บ่หวังสิ่งตอบแทนตวย จัดว่าเป๋นพระอรหันตาโดยแต๊เน่อ ป้อแม่นี่นะ สมควรลูกๆ ตังหลายตี้จะได้เคารพปู๋จาสักการะ มาคารวะเน่อ เพราะว่าหันความจริงเป๋นอย่างนี้นะ เปิ้นว่าผู้ฮู้ผู้ฉลาดนี่ เป๋นผู้ตี้บ่เนรคุณ เปิ้นว่ามีไผมีความอกตัญญูนะ เปิ้นว่าอกตัญญูกตเวที ก็พยายามนะ มีกตัญญูกตเวทีเนี่ย ก็พยายามตอบแทนบุญคุณต๋ามเวลาแล้วก็โอกาสเน่อลุงเน่อ ก็ย่อมบ่แคล้วขาดแห่งกรรมดีเน่อ นะ มีความสุขความเจริญยิ่ง เป๋นตี้ยกย่องสรรเสริญของสาธุชนโดยทั่วไปตวยเน่อ ใผตี้มีความกตัญญู แม่หลวงหาเน่อก่อนนะ ตุ๊ลุงยังจ๋ำได้นะ เปิ้นหนีต๋ายออกบ้านออกเมืองกั๋นนะ จาวโรฮิงญานะ สุมาตี้เอ่ยเปิ้นนะ เปิ้นหนี เฮาก็หนี แล้วป้อแม่ก็ยังมีอยู่เนาะ มีป้อจายคนนึ่งก็มีความกตัญญูโดยล้ำเน่อ ศรัทธาเน่อ ก็ได้เอาอันแบบว่าหาบอะ เอาป้ออยู่ผากนึ่ง เอาแม่อยู่ผากนึ่ง หาบโดยไม้กานไป 8 วัน 8 คืนว่าดู ย่างไหนหิวไหนก็นอนหั้นนอน ก็ป้อนข้าวป้อนน้ำหื้อแม่ โอ้ ความกตัญญูก็ยังมีอยู่ดู ศรัทธาเนาะ หาบป้อหาบแม่เนี่ยนะ ก็ชะละไว้ก็บ่ได้นี่ บ้านเมืองก็เป๋นเสิกเนาะ ก็เลยหาบป้อหาบแม่โตยเจ้าหมู่เจ้าฝูงไป อันว่าเปิ้นนี่หามหนักกั๋นแหละ ตั๋วเก่านี่หาบป้อหาบแม่นี่ก็จะหนักพ่องเน่อ แต่ได้บุญนักนะเนาะ สมต๋ามบาลีตี้เปิ้นบอกว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา ก็แปลความว่า ความกตัญญูกตเวทีนั้นเป๋นเครื่องหมายของความเป๋นคนดีเน่อ กันว่าใผจะดีจะเลว จะดีจะชั่วนั้นก็ผ่อตี้นี่ จะไปผ่อตี้อื่น จะไปผ่อว่า โอ้ อันนี้มันดีดซึ่งดี มันเต็มต่อดี นี่ มันดีดบ่อนเต็มบ่อนดี อันนั้นมันดีภายนอก ดีภายในก็จะต้องมีความกตัญญู ฮู้บุญฮู้คุณป้อแม่ ตอบแทนคุณป้อคุณแม่เนาะ แล้วก็ถ้าจะหื้อถูกต้องต๋ามเหตุต๋ามผลแล้วนะ ก๋านทดแทนบุญคุณป้อแม่นั้นนี่ ก็ควรตี้จะทำเสียยามเมื่อเปิ้นยังเสียชีวิตนี่นะ เปิ้นยังมีชีวิตอยู่นะ หื้อเปิ้นได้ปลื้มจิตปลื้มใจ๋ สุขอกสุขใจ๋ตึงสองนะ ตึงสองท่าน แล้วก็เฮาเองก็จะได้บุญตวยอะ ยามเมื่อเปิ้นแบบว่ายังมีชีวิตอยู่นะ ก็ไปอุปัฏฐากอุปถัมภ์เปิ้น ไปเอาของฝากไปหื้อพ่องนะ หื้อเป๋นยาชโลมจิตใจ๋ของต้าน หื้อสดชื่นเบิกบานเนาะ หื้อสดชื่นเบิกบาน มีอายุแถมยืนนานต่อไปนะ แต่บางคนนี่ก็ปุดโธ่ หนีออกจากบ้านจากจองไป ไปฮับจ้างอ้างบ่าย ไปตกลูกตกผัว ตกลูกตกเมียตี้อื่นตี้ไก๋แล้ว โอ้ หายจ่อย 3 ปี๋ 4 แล้งก็มากำแล้ว เอ๊ะ บ่านายนี่มันไปไหน มาเยี่ยมมายื้อมาใจ๋หาแม่มันพ่องนี่นะ เนี่ยเปิ้นว่าเมาตุ๊กข์มันลืมต๋าย เมากายจังลืมแก่ เมาผัวเมาเมียลืมป้อลืมแม่ มีสำหรับคนบางคนเนาะ เนี่ย อันนี้ป้อแม่มีหลักทรัพย์ มีพัสถาน ถ้าป้อแม่มีเงินมีเข้าของสัมปติก็มาใจ๋เหมือนกั๋นเนาะ มีมรดกตกทอด มีไฮ่นาป่าตางนะ มาแล้ว 2 ปี๋ 3 ปี๋ มาใจ๋กำนึ่ง เนี่ย มาอยู่หื้อน่ะ มาทวงว่ะ ทวงหยัง ก็ไฮ่นาป่าตางนะ เยี่ยมปันกั๋นน้ำเดียวเนี่ย เวลาอี่ป้อแม่เขาต๋ายมันจะยุ่งนะเนี่ย เฮ้ย ฟังถอดเขี้ยวถอดงาเด้อนะลุงเนาะ กั๋นไปแบ่งปันหื้อเขาเนี่ย เขาเอาไปเข้า ธ.ก.ส. ก็ กำนันคนเฒ่าเวอะเนาะ เถิงไหนละ หื้อมีอายุหมั้นยืนยาวต่อไปนะ หื้อมีไปยืดไปใจ๋เปิ้น สิ่งสำคัญก็คือเล้งน้ำใจ๋เน่อลุงเน่อ เล้งน้ำจิตน้ำใจ๋ตันหื้อ โดยลูกประพฤติตน ประพฤติโต ประพฤติดี ปฏิบัติชอบนี่นะ ประกอบไปโดยศีลธรรม โดยธรรม ตันก็สุขใจ๋แล้วเนาะ โดยว่าอยู่ในโอวาทของป้อของแม่ อู้เถิงความตุ๊กข์ของป้อแม่นี่นะ ตี้ได้เล้ง ตี้หื้อกำเนิดเกิดลูกมานี่นะ แสนตี้จะลำบากว่ะ เปิ้นว่านะ ลำบากยากเย็นเข็ญใจ๋ เอาชีวิตเป๋นเดิมพันกั๋นว่าดู ยามเมื่อเกิดลูกนั่นนะ ยามเมื่อแม่เกิดลูกนั่นนะ ก่อนนี่ลูกเปิ้นจะมีหน้อยเนาะ ตึงเจ็ดตึงแปดกั๋นนะ ก่อนเนี่ย โธ่ เปิ้นลูกนักจ้ะ เปิ้นจะมีวางแผนครอบครัวดู ยามเมื่อลูกอยู่ในต๊องในครรภ์นี่ก็จะลุกจะนั่งจะยืนจะเตียว อิริยาบถสี่ ยืนนั่ง ยืนเตียว เยี่ยวขี้ เยี่ยวถ่ายนะ สุมาเต๊อะเปิ้นเขียนมาอี้นะ ก็คอยระมัดระวังว่า กั๋วตี้จะตกจะต่าวจะล้มนะ กั๋วจะเป๋นอันตรายแก่ลูกในต๊อง อาหารก๋านกิ๋นก็อดกั้นไว้เนี่ย ต้องงดของตี้มันเผ็ด ของตี้มันจิม มันเก็มนะ ของฮ้อน ของแสลง กั๋วเป๋นพิษเป๋นภัยแก่ลูกในต๊องปู้น เมื่อว่าเถิงครบ 10 เดือนแล้วเนาะ ลูกก็เกิดออกมา ปิตามารดาก็โสมนัสสะ จมจื่นยินดีปราโมทย์ ยินดีปรีดาปราโมทย์ เหมือนกับได้เพชรได้แก้วสารพัดนึก ก้าแสนก้าล้าน ดู ลูกมันเกิดมาแล้วนะ บ่กึ๊ดว่าลูกมันจะมาค้ำป้อค้ำแม่มันอี้นะ เกิดมาแล้วต้องฮักไว้ก่อน อยู่ในต๊องก็เหมือนกั๋น เปิ้นว่าลูกของเฮาเนี่ยมันเกิดมาเป๋นจิโก๋จิกี๋ ฮิปโป้ฮิปปี้ หยังก็ว่ามันเนาะนะ ฮักไว้ก่อน มันจะมาผลาญป้อผลาญแม่มันก้าก็บ่ฮู้ ลูกมึงนะมันบ่ดีนะ ปู้นน่ะ มันไปตี๋เปิ้นอย่างปู้นน่ะ โอ้ มันไปกับเจ้าหมู่มันนะก้า เนี่ย มันหาดีเนี่ย มันยังป้องเอาลูกอยู่นะเนาะ ใหญ่หน้าตากาบบานมาแล้วก็ทะนุถนอมเนาะ ยามน้อยก็ทะนุถนอม หอบอุ้มลุมลา บ่หื้อพรากสายต๋า ตุ๊กค่ำเจ๊า เอาถันเอานมใส่ปากลูกดูดกิ๋นนมนะ ตึงวันค่ำเจ๊า เอาถันนมเนี่ย ก็คือน้ำนมเนี่ยก็คือสายเลือดของแม่ว่ะนะ น้ำนมเนี่ยนะ ก็คือสายเลือดในอกจากแม่ เลือดในอกผสมกั๋นเป๋นน้ำนมให้ลูกดื่มกิน ในเพลงเปิ้นตึงว่าเนาะ อันนี้แหละคือพระพรหมของลูก พระพรหมของลูกนะ พรหมสี่หน้ากั๋นเน่อ พรหมวิหารธรรมมีสี่นะ ก็คือเมตต๋า ความฮักใคร่ ฮักโดยความบริสุทธิ์ใจ๋เน่อ แล้วก็กรุณา ก็เอ็นดูสงสาร หันอกหันใจ๋ลูก เมื่อว่าได้ตะกำลำบากก็หันอกหันใจ๋ลูก และมุทิตานี่ก็พลอยยินดีเน่อ เมื่อลูกได้ดิบได้ดี บ่แสดงอาก๋านอิจฉาริษยานะ กลั่นแกล้งลูกหยังนี่บ่มีนะ อุเบกขานี่ความวางเฉยเน่อ บ่ดีใจ๋ บ่เสียใจ๋ บ่เหยียบย่ำซ้ำเติมลูก เถิงความว่าเปิ้นว่าวิบัติอับจนนี่นะ บ่ซ้ำเติมลูกเน่อ ป้อแม่นี่เป๋นพระเทพคอยระมัดระวังฮักษาลูก ตั้งแต่ฮอยตี๋นเต้าจ๊อน นี่ ศรัทธานะ เอาน้ำเข้าป้อน เอาน้ำเข้านะ อาบน้ำอาบท่า ป้อนข้าวป้อนน้ำ เฝ้าทะนุถนอมกล่อมเกลี้ยง ยามหลับยามนอน ลูกบุตตา จ๋นว่าอิดอ่อนกายาเน่อ สุมาเต๊อะเปิ้นว่า จะเยี่ยวจะขี้ หลับดึกลุกเจ๊า ลุกมาเมื่อเจ๊าก็เหมือนกับลูกเป๋นเจ้าเป๋นนายอะ เนี่ย ก็แต๊กั๋นเนาะ ไอ้นี่มันจะเป๋นลูกเตวดาจ๊าเนี่ย ลูกมันเป๋นเจ้าเป๋นนายจ๊า ยามเมื่อหลับนอน กั๋วลูกจะเป๋นอันตราย จักเข็บแมงป่องก้า มดแมงหยังก้าจะมาขบก้านี่ ตลอดเถิงว่าหิ้นยุงก้ามาตอมมาไต่ แม่ก็เฝ้าผ่อกอยคอยดูเน่อ บางครั้งบางทีก็ห่มผ้าหื้อลูก ลูกร้องไห้ เอาตี๋นถีบใช่ไหมเน่อ เอาตี๋นถีบผ้าออกไปอี้ก็มีนะ แม่ก็เอามาห่มหื้อแถมใหม่เนาะ เหมือนเดิม บ่ได้ว่าจ่มซ้ำด่าลูกเต้าหื้อเลยเนาะ ซะนะ บ่เกยจ่ม บ่เกยดุด่าลูกนะ บางครั้งกิ๋นข้าวสองสามกำ ก็ต้องหยุดก๋างคันก็มีนะ เมื่อได้ยินลูกเปิ้นร้องไห้ อ่องแง อ่องแง อันนี้น้อยเฒ่าก้า ก็ลุกก็แล่นไปเนาะ ปะโต้ ข้าวก็เต็มปากก็ละแล้วนะ เอานมเข้าป้อน เอาน้ำเข้าใส่ แม่ก็เคี้ยวข้าวกับก้วยเนาะ ข้าวปั้นก้วยหน่อย เอาหยอดใส่ปาก กิ๋นข้าวสอง เอานิ้วก้อยหยอดลงโตไปตวย จ๋นว่าเจริญใหญ่ เจริญวัยใหญ่โตขึ้นมา เป๋นคนใหญ่แล้วนะ ป้อแม่ก็เป๋นอาจ๋ารย์คนแรก เนี่ย เปิ้นว่าป้อแม่เป๋นครูคนแรกเน่อ ศรัทธาญาติโยม ป้อแม่นี่เป๋นครูคนแรก ครูเก๊า ครูป๋าย ครูต๋าย ครูยัง ครูประสิทธิ์ประสาทวิชาความฮู้ เป๋นบูรพาจารย์ตวยนะ ป้อแม่นี่นะ สอนอู้ สอนปาก สอนย่าง สอนเตียว นี่ สอนหื้ออู้ จื่อป้อ จื่อแม่ จื่อปู่ป้าลุง น้าลุง หื้อฮู้จักดี ฮู้จักฮ้าย เป๋นอาจ๋ารย์คนแรก ฮู้จักดี ฮู้จักฮ้าย ฮู้จักกิ๋น ฮู้จักเคี้ยว ฮู้จักเกี่ยว ฮู้จักถ่าย สอนปาก อู้ฟู่เป๋นภาษา สัตย์ถ้อยสัตย์กำแล้วบ่ แล้วก็ส่งไปเฮียนหนังสือ แน่ ไปครูป๋ายละนะ ครูเก๊าก็ป้อแม่เนาะ ไปหัดอ่านเขียนหนังสือ กะ ขะ กะ ขะ งะ ไปใจ๋นะ ก ไก่ ข ไข่ จ๋นว่าประถม 5 จบประถม 6 บุญญาวาสนาส่งลูกขยันหมั่นเพียร เฮียนเถิงจบเถิงปริญญา เนี่ยศรัทธา จบเถิงปริญญา สองเฒ่านั้นก็ขายงัวขายควายไปหลายโต เสี้ยงนาหลายห้อม ย้อนส่งลูกส่งเต้า ป้อแม่ก็บ่หมายก่อนมุทิตายินดีเนาะ โอ้ มันเฮียนดีอี้นะเนาะ มันไปเถิงฝั่งก้ำหน้า มันศึกษาฮ่ำเฮียน มันบ่คบหมู่คบฝูง มันตั้งใจ๋ฮ่ำเฮียนจ๋นได้จบเป๋นปริญญา บ่เสียแฮงตี้เลี้ยงดู บ่เสียแฮงตี้เสียทรัพย์เสียสิน ตี้เงินทองตี้มันเสี้ยงไป จ๋นว่าลูกได้เถิงจุดหมายปลายทาง ก็ได้จื้อว่าตอบแตนบุญคุณ ความดีของป้อแม่เนาะ มันเฮียนดีอี้นะเนาะ มันเป๋นความดีของป้อของแม่นะ ความจริงนั้นเนี่ย ป้อแม่นั้นเป๋นพระแต๊ประจ๋ำบ้านของทุกคนเนี่ย เพราะว่าพระในบ้าน พระในบ้านเนี่ยก็คือป้อแม่เนี่ยเน่อ ศรัทธาเน่อ เปิ้นว่าเป๋นพระเจ้าคินเฮานะ ป้อแม่นี่เป๋นเจ้าเป๋นนายเน่อ นะ แต่ว่าคนเฮานั้นบ่ฮู้พระในบ้านนี่นะ ก็มักจะปากั๋นไปกราบพระนอกบ้าน ลงทุนลงแฮงเสี้ยงเงินเสี้ยงทองไปนักไปหลายก็มีนะ แต่ว่าลูกสมัยบ่าเดี่ยวนี้ก็มีจ๋ำนวนบ่น้อยเน่อ เปิ้นว่านะ บ่ค่อยไปไหว้ไปสาสักการะปู๋จาคารวะป้อแม่นะ เนี่ย ก็เยียะหื้อเยียะอั้นนะ ก็ผู้เฒ่าผู้แก่ ครูบาอาจ๋ารย์เนี่ย เป๋นตี้สักการะปู๋จากราบไหว้ ลูกเต้าก็บ่ไปอี้นะ โอ้ เมื่อก่อนนี่เดือนจีปี๋ใหม่ เข้าพรรษา ออกพรรษานี่เปิ้นจะไปสุมาคารวะเนาะ ไปตานโก๊ะข้าว ไปขอศีลขอปอนกับคนเฒ่าก็มีนะ ศรัทธาเนาะ ไปสุมาคารวะ อย่างว่าลูกเต้าอยู่ต่างบ้านต่างจองก็ซื้อเสื้อผ้าโคใบมาก้านี่ เอามาหื้อป้อหื้อแม่นะ ป้อแม่ก็ปลาบปลื้มปีติยินดีเนาะ นะ แต่บ่าเดี่ยวนี้ เขาบ่ใค่มากราบมาไหว้สุมาคารวะป้อแม่ ผู้เฒ่าผู้แก่ครูบาอาจ๋ารย์นี่ เป๋นลูกหลานเนรคุณแม้แต่เดือนจีปี๋ใหม่ ก็บ่มาสระเกล้าดำหัวเลยก็มี นี่ อี้นะ ศรัทธาเนาะ ก็มันก็อย่างว่า ซะเตื้อมันก็มาฮ้ายมาดีเหมือนกั๋นนะ มันมาเนี่ย มันเอาสตางค์หื้อแม่มัน 3,000 นะ แม่เอาไปกิ๋นไปตานหน่อยอะ แล้วมันบ่ฮู้จักไปซะเตื้อ เจ้าหมู่เจ้าฝูงก็มาเตี้ยๆ เนาะ เผื่อจะปิ๊กไปมันมีในสตางค์ แม่เอา 3,000 มาก็ไป เอา 3,000 มาก็ไปปิ๊กก้ารถเนี่ย มันไปมี แหมปี๋เนี่ยก่อน นาย มึงบ่ต้องมาเน่อ แม่มันก็ด่า โอ้ยเนาะ ก็แม่ก็เสียเงินเนาะอะ ก็นับว่าแน่นหนาด้วยสาหัสเน่อ สาหัสมากนักเน่อ ศรัทธาเน่อ บ่มาคารวะดำหัวดำเกล้าของป้อของแม่ผู้มีบุญคุณ บุญคุณป้อแม่นั้นก็เปิ้นหนักกว่าหินกว่าทราย เปิ้นว่า ศรัทธาเอ๋ย หนักกว่าหินกว่าทราย นักปราชญ์เปิ้นเปรียบเทียบไว้ว่า ถึงแม้จะเอาป้อเอาแม่ตึงสองน่ะ มาแบกไว้บนบ่านี่นะ มาแบกไว้บนบ่าเฮานี่น่ะ แล้วก็บ่าซ้ายบ่าขวา แล้วก็ถ่ายอาจุ่มเนาะ ลดบ่าลดโตเฮาเนี่ย ตึงวันตึงคืนน่ะนะ ก็ยังว่าบ่ลาลดปลดหนี้บุญคุณของต้านได้เลย ดู ศรัทธาเนาะ คุณป้อคุณแม่ล้นฟ้ามหาสมุทรเนาะ บ่สิ้นสุดพรรณนาเป๋นอักษร โห อันนี้เปิ้นเป๋นกำไทยกั๋น เดี๋ยวก่อนเนาะ เดี๋ยวก่อนเนาะ พระคุณพ่อแม่ล้นฟ้ามหาสมุทร แต่กะ ไม่สิ้นสุดพรรณนาเป็นอักษร มากยิ่งกว่าท้องฟ้าห้วงสาคร ก่อนจะนอนควรรำลึกนึกถึงคุณ เน่อ แต่กะเนาะ ก่อนหลับก่อนนอนไหว้คุณพระเจ้า พระธรรม พระสงฆ์ คุณปิตามารดา คุณป้อ 21 คุณแม่ 12 เนี่ยนะ ไหว้ไป ป้อแม่นี่เปิ้นว่าเป๋นอรหันต์เนาะ เป๋นพระอรหันต์ ก็บ่คิดผูกพยาบาทอาฆาตพยาบาทมาร้ายต่อลูก แม้แต่ว่าลูกจะกระทำผิดพลาดพลั้งไปนะ ทำผิดพลาดพลั้งไปก็ดี ป้อแม่ก็หื้ออภัยเน่อ ยกโต้ษหื้อตลอด บ่โขด บ่เกลียด บ่จิงจัง ใจ๊อุเบกขาวางเฉยเน่อ นะ บ่หื้อลูกนั้นได้เสียใจ๋ นี่แหละคือพระอรหันตาเน่อ ของลูก จะหาใผตี้ไหนได้ตี้จะมาเปรียบเทียบกับป้อกับแม่ได้ ฉะนั้นนะ ฉะนั้นเปิ้นว่า จึงสมควรหื้อลูกตี้ดีจะต้องตอบแทนบุญคุณป้อแม่เน่อ นะ เมื่อว่าต้านมีจีวิตอยู่ ต้านก็จากไปแล้วก็ดีนะ ในฐานะตี้เฮาเกิดมาเป๋นจาวพุทธ นับถือพระพุทธศาสนา พระสัมมาสัมพุทธเจ้า ได้วางหลักนะ พระพุทธเจ้าเปิ้นได้วางหลักแห่งประเพณีไว้ คือวางหน้าตี้ตี้จะพึงปฏิบัติสำหรับลูกๆ บุตรธิดาเฮานี่นะ ดังต่อไปนี้เน่อ ก็คือบุตรพึงบำรุงโดยสถานห้า นึ่ง ถ้าเปิ้นเลี้ยงเฮามา เฮาก็เลี้ยงเปิ้นตอบ เนี่ยนะ สอง จ้วยทำกิจก๋านงานของต้าน สาม ยามเจ็บป่วยเมื่อยไข้ ลูกก็ต้องดูแลฮักษาป้อแม่เน่อ สี่ ประพฤติตนประพฤติตั๋วเป๋นคนดิบคนดี หื้ออบอุ่นใจ๋ต้าน ห้า เมื่อว่าต้านสิ้นบุญหรือว่าล่วงลับดับขันธ์ไปแล้ว ทำบุญอุทิศตานหื้อเปิ้นเน่อ ตานขันข้าวขันน้ำนี่กะเนาะ หก ดำรงวงศ์สกุล เปิ้นว่าดำรงตระกูลไว้ เลี้ยงร่างก๋ายต้าน แน่ เลี้ยงร่างก๋ายเปิ้นว่ามีหยัง นึ่ง เลี้ยงน้ำใจ๋เน่อ ลุงเน่อ เลี้ยงน้ำใจ๋นะ สอง เลี้ยงร่างก๋ายนะ เลี้ยงร่างก๋ายนั้น เมื่อว่าต้านได้แก่ เมื่อเถิงเวลาตอนเจ๊าก็ดี ตอนแลงคูคับข้าวแลงงายนะ เฮาก็มาทำหุงหาอาหารไว้หื้อต้านได้ตานได้กิ๋น ป้อแม่ก็อยากอันใด ใค่อยากหยัง ชอบหยังอันใดนะ ของเผ็ดของหวาน ของคาวอะ ก็หามากะเนาะ ถามไปกะ ป้อ ป้อ ใค่อยากกิ๋นหยังพ่องป้อ ป้อว่าใค่อยากกิ๋นลาบขมๆ สะขาบนะบ่าเอ้ย โอ้ จิ๊นควายมันแปงอะป้อ เอาจ่อผักปังเอาเนาะ ต๋ามใจ๋คิดเน่อบ่าเอ้ย เอาจ่อผักปังมาแหลกลาบ สุมาเนี่ย นอกเรื่องไปหน่อย ตี้เปิ้นกิ๋นได้เนาะ เปิ้นว่าสะดวก บ่ขวนขวายหามาไว้นะ เปิ้นก็ว่ากั๋นกิ๋นอันใดลำก็ขวนขวายเซาะหามาไว้ แล้วก็หื้อเปิ้นนอนแบบสบาย อากาศถ่ายเทเนาะ สะดวกนะ ห้องเปิ้นก็บ่ทึบล้ำไปนะ ห้องก็เปิ้นบ่ทึบบ่สกปรก มีห้องถ่ายหนักถ่ายเบา จะเตียวไปก็ได้ง่ายเนาะ อยู่ใก้ๆ หั้นเนาะนะ ยามเมื่อเฮาเป๋นละอ่อน เป๋นเด็กอ่อน ป้อแม่ก็ป้อนข้าวป้อนน้ำหื้อเฮากิ๋นแน่ เมื่อของกิ๋นอันใดบ่ดีบ่ลำ เฮาก็ยังงอนอ้อนป้ออ้อนแม่แน่ บ่ปอใจ๋ป้อแม่ เปิ้นว่ากำทิ้งกำขว้างก็มีว่า อั้นก็เกยมีนะ ยามเมื่อเป๋นเด็กขาอ่อนน้อยนะ อันใดบ่ดีบ่ลำก็กำขว้างเหีย งอนกับป้อกับแม่เนี่ยมีนะเนาะ ศรัทธาเนาะ ก่อนนี้ตุ๊ลุงกันเกตมาก็เข้าในตี้นอนเอานี้ เข้างานบ่ได้โหดกับเปิ้นเนาะ ก็เปิ้นว่าเป๋นตี้ล้าง เปิ้นว่าป้อแม่นี่เป๋นตี้ล้าง ล้างขี้ล้างเยี่ยวหื้อลูกอี้หว่า ดู หื้อเฮาไว้นะ ยามเมื่อไร้เดียงสาปู้นนะ เถิงเวลาของลูกๆ แล้วเน่อ ตี้เฮาจะต้องใจ๊หนี้ทดแทนป้อแม่ พระคุณของป้อแม่ ป้อแม่นี่เป๋นเจ้าหนี้รายใหญ่เน่อ ศรัทธาเน่อ แต๊ก่ะ หนี้ย้ำเต้า หนี้ชีวิตนะ หนี้ป้อหนี้แม่เนี่ย เนี่ยเปิ้นว่าเนี่ย เอาสองป้อแม่นี่ใส่บ่าซ้ายบ่าขวา ถ่ายอาจ๋มก็ยังทดแทนพระคุณได้นะ แล้วก็ตี้เรียกว่าทดแทนค่าน้ำนม นี่ ค่าน้ำนมนะ ป้อแม่นี่เป๋นเจ้าหนี้รายใหญ่แต๊ๆ ศรัทธาญาติโยมตังหลาย ต้านสาธุชนต้านผู้ฟังตังหลายเนาะ ก็เปิ้นวงเล็บว่าขอโต้ษ คนเฮานี่บ่เหมือนสัตว์นะ คนเฮานี่ก็คือสัตว์เหมือนกั๋น แต่เปิ้นว่าสัตว์ตี้ประเสริฐว่ะนะ สัตว์ตี้มีมันสมอง มีความกึ๊ด มีสมอง บ่ใจ้ว่าเหมือนสัตว์ สัตว์ตี้เปิ้นมีสี่เท้าก้าเนี่ย คนเฮานี่เป๋นสัตว์ตี้มีมันสมอง ดูแต่เปิ้นว่าผ่อกับหมูกับหมาก้าเต๊อะ เป๋นสุนัขะนี่เต๊อะนะ เป๋นหมานี่นะ มันบ่ฮู้ว่าใผเป๋นป้อเป๋นแม่มัน แต่มันก็ฮู้มาดูดกิ๋นนมแม่มัน ยามเมื่อคลอดใหม่ๆ เต๊อะเนาะนะ ปอมันใหญ่โตขึ้นมาแล้ว มันก็บ่ฮู้ว่าใผเป๋นป้อเป๋นแม่มัน นี่มันสัตว์ติรัจฉานนะแม่เนาะ มันจะบ่ฮู้จัก สำหรับคนเฮานี่ สำหรับคนเฮานั้นนี่ ถ้าบ่ฮู้จักบุญคุณผู้บังเกิดเกล้าแล้ว บ่ปฏิบัติเอาใจ๋ใส่นะ พระพุทธเจ้าเปิ้นตรัสว่า ไม้ขอนลอยน้ำยังดีกว่าคนตี้บ่ฮู้คุณป้อคุณแม่นะ ไม้ขอนลอยน้ำ ตี้ต้านว่า ไม้เต๊าแถมก็ยังดีกว่าลูกเต้าเนรคุณน่ะ ไม้เต๊านี่นะ ไม้เต๊าคนเฒ่าตี้เปิ้นซอกเต๊านี่นะ ยังดีกว่าลูกเต้าตี้บ่ฮู้คุณป้อคุณแม่ ไม้ลอยน้ำมา มันแห้งมา เฮาก็ยังเอามาเป๋นเจื้อเพลิง มาเป๋นฟืน เอามาแป๋งโหล ยังได้อยู่เนี่ย แล้วก็ไม้เต๊านี่ก็ยังพยุงป้อแม่คนเฒ่าตี้ว่าเปิ้นจะล้มนะ เอาพยุงไว้เนี่ย บ่หื้อล้ม เวลาจะข้ามน้ำก็เอาหยั่งน้ำเลิกได้เนี่ย ถ้าเลิกบ่หื้อนะ เอาไม้เต๊าหยั่งไว้ เวลาหมาเคินใดมาโสงอมมาว่างงอนะ ก็เอากั๋นหมาขบได้นะ ไม้เต๊านี่นะ ได้หลายอย่างเนาะ คุณไม้เต๊านี่นะ แต่นอกจากอกตัญญูนะ คนตี้เปิ้นว่า แต่ว่าคนอกตัญญูเนรคุณ อยู่ไหนก็ทำความเดือดร้อนแก่ใผ ใผบ่สนิทสนมตวยนะ ผู้ปกครอง เดือดร้อนมาเถิงผู้ปกครอง เปิ้นว่ามีมานะทิฏฐิอย่างแก่กล้า ลืมตนลืมโต ลืมตนลืมโต แต่ว่าคนในสมัยปัจจุบันนี่นะ เปิ้นว่าจิตใจ๋ห่างเหินแหมเนาะนะ ห่างเหินจากศีลจากธรรม จากวัดจากวา เปิ้นว่าปู๋จาวัตถุ หลงวัตถุเหนือกว่าสิ่งใด นี่ วัตถุมันสังพ่องเนี่ย ก็บ่ค่อยว่าสนใจ๋ใยดีกับป้อกับแม่สักเต้าใดนักเนี่ยนะ ศรัทธานะ มักจะละเพิกเฉย ดังตี้เฮาได้หันอยู่กั๋นบ่อยๆ นะ ในข่าวหนังสือพิมพ์ก็ดี ข่าวโทรทัศน์ก็ดี ป้อแม่นี่ โดนลูกตบลูกตี๋ ลูกเฆี่ยนฆ่าก็มีนะ ศรัทธา อันนี้เปิ้นว่าลูกเนรคุณ เปิ้นว่าห้ามสวรรค์ห้ามวิมานเนาะ บ่ได้ผุดได้เกิดอะ วันนั้นได้ยินท่านพระครูปริยัติ หรือว่าท่านมหาเสาแก้วกับท่านมหาเปิ้นว่า มันหมอนั้นมันคำปอคำแม่น่ะ ตบตี๋ปอตี๋แม่น่ะ บ่ฮู้บุญฮู้คุณ แต่ว่ากรรมมันติดจรวด มันต้องรอจาติหน้า เอาจาติเนี่ยอี้หว่านะ โอ้ ปรากฏว่าไปเรื่องเกี่ยวกับไฟฟ้าเนี่ยก็ไฟช็อตอะ มือตังสองก็ใจ๊ก๋านได้ ไปโฮงยาก็หมอเต็ดออกเนี่ยเนาะ เป๋นมือโด้นไว้อะ เพราะหยัง เพราะว่าไปทำร้ายป้อแม่ผู้มีบุญคุณ หาประมาณบ่ได้ ไปตบไปตี๋เปิ้นเนี่ยนะ ศรัทธา นี่ เช่นว่าไปขู่เข็ญ ทำร้ายเปิ้น เตะต่อยเปิ้น ด่าป้อด่าแม่ นี่ ผลาญทรัพย์สินสมบัติของป้อของแม่ ผลาญสมบัติทรัพย์สินของป้อของแม่ ก๋ายเป๋นลูกยักษ์ลูกมารน่ะ ดู ลูกเปรตลูกผีว่าดู ศรัทธา ลูกผีลูกเปรต ไปบ่น้อยเน่อนะ ป่อยป้อป่อยแม่แก่เฒ่า หื้อได้อดอยากปากแห้ง บ่ได้กิ๋นข้าวกิ๋นน้ำ ลูกหลานก็บ่ใจ๋อี้น่ะ ต๋ามหลักพระพุทธศาสนา กรรมใดใผก่อ มักจะได้ฮับกรรมนั้นตอบสนองเน่อนะ ลูกด่าป้อด่าแม่ วันหลังเขามีลูก ลูกเขาก็จะด่าตอบนะ เหมือนกั๋น นี่ ศรัทธา มันก๋งกรรมก๋งเกวียนนะ มีหันมาหลายราย เน่อ ตี้ว่าเกยด่าป้อตี๋แม่ เขาตกลูกตกเม เอาแล้ว กรรมมันมาย้อนสนองนะ เกยตุ๊บเกยตี๋ป้อแม่ เขาก็จะโดนลูกของเขาน่ะ ทำอย่างนั้นเช่นเดียวกั๋น นี่ เพราะว่าตั๋วอย่างมันมีหันมาหลายรายแล้ว ศรัทธา มันเป๋นกรรมติดจรวดนะ มันต้องรอจาติหน้าละ จาตินี้แล้วเนาะ ประเพณีของไทยนี่เปิ้นบอกว่า ใผตี้มีอายุครบ 20 ปี๋ก็ดี ตี้เฮานับถือพระพุทธศาสนาเนี่ย ลูกเต้าตี้เป๋นป้อจายอายุครบ 20 ปี๋บริบูรณ์นี่ ป้อแม่ก็จะอนุญาตนะ ไปบวชเป๋นตุ๊เจ้าเนาะ อยู่ในวัดในวาสักพรรษานึ่งกา หรือว่าเมินไปกว่านั้นนี่นะ เปื้อว่าทดแทนบุญคุณ สืบอายุพระพุทธศาสนาโดย ได้ศึกษาฮ่ำเฮนพระธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า อบรมบ่มนิสัยหื้อฮู้จักบาปบุญคุณโต้ษเนาะ หื้อมีความกตัญญู หื้อมีความกาบเป๋นเก๋ณฑ์แกว่น หื้อฮู้ดีฮู้ชั่ว สิ่งตี้ควรละควรเว้น จะได้เป๋นคนตี้มีคุณภาพ ป้อแม่ก็จะได้หันชายผ้าเหลือง หันตี๋นจายผ้าเหลืองของลูก เป๋นศาสนทายาท แล้วก็จะได้มีความสุขกายสบายใจ๋ จื้นใจ๋ ตอบแตนบุญคุณของป้อของแม่ได้บวชนี่นะ โอ้โต้ มาเถิงสุดยอดละนะ นั่นก็บ่ใจ้ว่าเอาทรัพย์สมบัติมาหื้อตันเป๋นหมื่นเป๋นแสนเน่อนะ หรือว่ามีแก้วแหวนแสนสิ่ง มีแก้วแหวนเงินคำ อันนั้นสิ่งเหล่านั้นมันนอกก๋ายว่ะ เปิ้นว่านะ บ่จีรังยั่งยืนเพียงใด เพียงแต่ว่าลูกประพฤติดี อยู่ดี มีความเคารพเจื้อฟัง แล้วก็มีอาชีพสัมมาอาชีวะ อาชีพชอบ บ่ทำผิดตั๋วบทกฎหมายบ้านเมืองนี่นะ อยู่ต๋ามศีลกิ๋นต๋ามธรรมนี่นะ แปลว่าขยันหมั่นเพียร ยามเมื่อป้อแม่เจ็บไข้ได้ป่วยนะ เจ็บไข้เจ็บเป๋นเย็นอุ่น ก็ถ้าว่าเปิ้นบ่สบายก็ไปปกปักฮักษาพยาบาลต๋ามเวลาโอกาสเน่อ อยู่ห่างไก๋ก็หมั่นมาเยี่ยมมาใจ๋ บางครั้งบางคราว เป๋นบางครั้งบางคราว ไปถามข่าวอ่าวแหนหาเปิ้นด้วยความเคารพนับถือ คิดเถิงเปิ้นนี่นะ ความฮักของลูกตี้มีต่อป้อต่อแม่นั้น ก็เสมือนนะ เสมือนหยัง เสมือนยาทิพย์ยาวิเศษ มาอาบชโลมใจ๋ป้อแม่เน่อ แม้จะเป๋นของกิ๋น ของฝาก ของใจ๊เพียงเล็กๆ น้อยๆ เนาะ ตี้ว่าลูกหยิบยื่นหื้อ เปิ้นก็มาติ้วมา เอาของฝากเนาะ ของฝากมาหื้อป้อ ป้อแม่ก็ปลื้มใจ๋ ดีใจ๋ หาสังเปรียบเทียบบ่ได้ว่ะนะ ฉะนั้นในวันนี้ศรัทธาญาติโยมตังหลายได้ฟังธรรมเนาะ ความกตัญญู ก็นึกเถิงบุญคุณของป้อของแม่ผู้หื้อกำเนิดเนาะ หื้อเลือด หื้อเนื้อ หื้อจีวิตจิตใจ๋ เปิ้นเสกหื้อกู้อย่างอะ อี่ป้ออี่แม่เสกหู ต๋า จมูก ลิ้น ก๋าย ใจ๋ เสกแข้ง เสกขา เสกมือ เสกแขน ปรากฏว่าเอาแขนตี้อี่ป้ออี่แม่เสกไปตบไปตี๋ป้อแม่เนี่ย เอาต๋าตี้ป้อแม่เสกไปโมกใส่ป้อใส่แม่ หมาบต๋าใส่ป้อใส่แม่ เปิ้นเสกปากมาหื้อ เอาไว้อู้ม่วนจ๋าหวาน เอามาด่าป้อด่าแม่ มันไปดีหื้อบ่ได้เนาะ ศรัทธาเนาะ ตลอดเถิงเลี้ยงดูอุปถัมภ์เน่อ แนะนำพร่ำสอน เมื่อต้านได้สิ้นจีวิตพลัดพรากจากโลกนี้ไปจากลูกไปแล้ว ก็เป๋นตี้ห่วงหาอาลัย ก็เปรียบเสมือนร่มโพธิ์ร่มไทรเนาะ ร่มโพธิ์ใบใหญ่ ร่มไทรใบหนา จากลูกจากหลานไปแล้วเนาะ เพราะว่าจะไปหาตี้ไหนมาเหมือนป้อเหมือนแม่ จะซื้อจะแลกจะเปลี่ยนเหมือนวัตถุสิ่งของนี่บ่ได้เป๋นอันขาดเนาะ ลองห่อไปก่ะ ห่อข้าว 100 ห่อ 1,000 ห่อ ไปลอ ไปเซาะหาลอ จะหื้อมันหน้าต๋าเหมือนป้อเหมือนแม่ อุปนิสัยเหมือนป้อเหมือนแม่ บ่ตึงมี ศรัทธาเนาะ มีสิ่งเดียวตี้จะคลายความตุ๊กข์ได้ เมื่อว่าป้อแม่ล่วงลับดับขันธ์ไปน่ะ ด้วยความอาลัยก็ทำบุญอุทิศบุญกุศลไปหาจิตตะดวงวิญญาณอันบริสุทธิ์ของต้านเนาะ เปื้อแสวงหาความกตัญญู เปื้อแสดงความกตัญญูกตเวที แม้นว่าดวงวิญญาณของเปิ้นนั้นน่ะ ไปสิงสถิตอยู่สวรรค์วิมานแมนแดนใด อยู่ใก้อยู่ไก๋ก็ต๋ามเนี่ย ก็ขอหื้อได้มาปัตตามาโมทนามัย ฮับเอาส่วนบุญกุศลตี้ลูกเต้าเหล่าหลานเหลน ได้ร่วมทำบุญในกาละคราวครั้งนี้ตวยเน่อ สมดังภาษิตตี้ว่า นิมิตตัง สาธุรูปานัง กตัญญู กตเวทิตา ความกตัญญูเป๋นนิมิตหมายของความเป๋นคนดีนะ ดังตี้ตุ๊ลุงได้แสดงธรรมมาก็ปอหันว่าสมควรแก่กาละเวลา ก็จะขอสมมุติยุติลงปลงไว้เปียงเต้าอี้เนาะ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย จบลงไป ธรรมบรรยายเรื่องพระในบ้าน คุณป้อคุณแม่เฮาเนี่ยนะ พระคุณของป้อของแม่ คุณป้อมีเต้าใด 21 คุณแม่มี 12 นี่นะเนาะ แล้วก็ในธรรมนี่เปิ้นก็ว่าไว้หมดนะ ในธรรม ธรรมบรรยาย คุณป้อคุณแม่ เวลาเฮาจะเลี้ยงป้อเลี้ยงแม่ ได้ปัจจัยเงินทองมา พระพุทธเจ้าเปิ้นก็เลยสอนว่าแบ่งไว้สี่ส่วนนะ แบ่งไว้เป๋นสี่ส่วน คือ นึ่ง เอาไปใจ๊หนี้เก่า สอง เอาไปใจ๊หนี้ใหม่ เปิ้นว่าใจ๊หนี้ใหม่ สาม เอาไปฝังดินไว้ สี่ เอาไปขว้างลงเหวอะดู มันเป๋นปริศนาธรรมนะ ศรัทธา เปิ้นว่าข้อตี้นึ่งเนี่ย เอาไปใจ๊หนี้เก่า เขาเลี้ยงป้อเลี้ยงแม่เฮานั่นเนาะ เปิ้นเลี้ยงเฮาใหญ่หน้ากล้าบานมาก็แลกกั๋นก่ะ เปิ้นเลี้ยงเฮาแต่น้อยแต่เด็กแต่น้อย เมื่อว่าเปิ้นเฒ่าแก่มาแล้ว เฮาก็เลี้ยงเปิ้น เฮาใหญ่หน้ากล้าบานก็เลี้ยงเปิ้น เปิ้นเลี้ยงเฮามาก็เลี้ยงเปิ้นตอบ แล้วก็ข้อตี้สองนี่เอาไปใจ๊หนี้ใหม่ก็คือเลี้ยงลูกเลี้ยงเต้านะ หื้อเขายืมนะ หื้อเขายืม ถ้าหน่อยเขาได้เป๋นดีมีกิ๋น เขาเฮียนจบแล้ว เขาได้ฮับราชก๋านหรือทำงานดี เขาก็จะใจ๊หนี้เฮานี้เนาะ ใจ๊หนี้เก่าเฮา ข้อสาม เอาไปฝังดินไว้เนี่ยก็คือทำบุญทำตานเนี่ย ศรัทธา ก๋านเอาไปฝังดินฝากธนาคารโลกหน้านี่ เปิ้นว่านะเนาะ ฝากไว้กับธนาคารโลกไปหน้า เอาไว้กิ๋นไว้ตานในจาติหน้าอีกอะเนาะ ฝังดินไว้ ข้อตี้สี่สุดท้าย เอาไปขว้างลงเหว ก็คือเอาเลี้ยงครอบครัวเฮานี่ก่ะ จ่ายมื้อซื้อกิ๋นกั๋นเนี่ย เลี้ยงกั๋นน่ะ สะปะ ใจ๊สะปะเน่อ เอาขว้างลงเหวนี่นะ เอาไปเลี้ยงกั๋นในครอบครัว จ่อหว่อฮูวายนี่ เลี้ยงปากเลี้ยงต๊องเนาะ อันนี้ก็เป๋นธรรมบรรยายเรื่องพระในบ้านเนาะ กำเดียวตุ๊ลุงจะเอานิทานเรื่องพ พระอริยเมตไตร นี่ พระเจ้าเปิ้นจะมาโผดเฮาในอนาคตปากหน้า ก็เดี๋ยวจะเล่าหื้อฟังตอน 2 ปู้นเนาะ ศรัทธาเนาะ ในตอน 2 นั้นก็จะมีนิทานพ่อง เกร็ดเล็กเกร็ดน้อยพ่อง มาเล่าสู่จู๊กั๋นฟังนะปี้น้องเนาะ ในรายก๋านวันนี้ก็ตุ๊ลุงก็ได้มาตกมาแตน ประคับประคองรายก๋านไป จะเต็มต้อมแตน ตุ๊ลุงก็หาวัตถุดิบในคอมเนี่ย เอาเป๋นตั๋วจ้วยหมดครับ เจ้าก็มาก่อน 3 โมงสักหน้อยนะ ตันกะตันเกมเลยเนาะ แต่พรุ่งนี้เป๋นวันศุกร์เนาะ เจ้าตุ๊ลุงว่าเป๋นวันเสาร์อะนะ เพราะว่าหยัง เพราะว่าวานี่ก็แตนเปิ้นเนาะ ก็นึกว่าวานี่วันพัดนี่ก่ะ วันนี้วันศุกร์เลยก่ะ พูกวันเสาร์เลยเนาะ เป๋นว่าวันนี้รายก๋านตุ๊ลุงก่ำลังมีวันนี้เนาะ เจ๊านะ ตี 3 นะ วันนี้วันพัด พูกวันศุกร์อยู่ แล้วก็วันฮือก็วันเสาร์เนาะ ศรัทธา วันเสาร์ก็มีกิจกรรมอีกอะ ฉะนั้นก็ศรัทธาญาติโยมตังหลาย วันนี้ก็มาอู้มาจ๋าก็มาตกมาแตน มาแตนอาจ๋ารย์พระครูอภิวัฒนวิกรม เจ้าก็ไปตวยกั๋น ก็ฝนตกฟ้าย้อยมาก็สุดตางเหมือนกั๋นเน่อ ตางขากลับนี่นะ เอา ตุ๊ลุงก่ำลังเปิดมือถือเน่อ ข้อความเปิ้นเข้า ก็ละตักตางตา ตักไลน์ตางมือถือก่อน ก็ขอบคุณตางแม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เน่อนะ หนองห้าน้ำบ่อหลวงเนาะ ชมรมสกาย 80 แล้วก็แม่ครูทองคำ ทิวงศ์คำนะ เสาหินนี่ฝนตกว่ะ วันค่ำ แม่หลวงสายฝน จันทร์กุณะ ปี้น้องหลายปิ้ง หนองผาขาวเนาะ แม่ครูเพลินพิศ ทิพย์พฤกษ์นะ จากบ้านแป้น ไหว้สา ฟังอยู่ตวยตุ๊ลุงเจ้า แล้วก็มีแม่กันดา ศรีเนตร ฟังตางหางดงชัดเจนดีเนี่ย แล้วก็มีวัดเหล่ามณฑาราม มีแม่สีดาจากเวียงป่าเป้านี่ แล้วก็มีป้าวรนาถ รัตนกุมาร แม่สีทอนจากไชยปราการ โยมแม่วันลา แล้วก็นิกร ชายน้อย ดูนี่ จอมยุทธสองแผ่นดินเนี่ยมาแล้ว จอมยุทธก็ตักมาตางไลน์ ฟังกู้วันเน่อครับตุ๊ลุง ยายมาตวยนะ ยายมาก็ฟังอยู่เน่อ ฟังตุ๊ลุงคู่กับดอยสุเทพ ฟังตึงสองคลื่นเนาะ ยายมานี่ฟังตึงสองคลื่น ฟังดอยสุเทพตวย แม่ทองคำ พรหมมินทร์ นี่ก็จากแม่แตงปู้นเน่อ เปิ้นก็ว่าฟังอยู่นะ แล้วก็มีแม่จันสม ก็ฟังอยู่ แล้วก็โยมพี่ยุพิน พี่น้อย หอมมาลา จากแม่หยวกก็ฟังอยู่ ใต้ร่มโพธิ์ ใต้ร่มโพธิ์นี่ตังใดหมดเน่อ ตังใดสีเหลืองเดียวกั๋นเนี่ย ใต้ร่มโพธิ์ อันนี้ก็เป๋นตักมาตางไลน์ ขอบคุณเน่อ ตี้เปิ้นตักกั๋นมาตางไลน์ ตุ๊ลุงก็จะลองเปิดสายสักหน้อย สักสองสามสาย แล้วหยุดพักฟังเพลงแม่กำนะ ฟังเพลงแม่ของไวพจน์กำ หื้อมันเข้ากับบรรยากาศ กับสถานการณ์เตศน์ธรรมเรื่องคุณป้อคุณแม่เนาะ ตักมาสักสองสามสายนะ 089 955 6506 เดี๋ยวก็พักฟังเพลง พักครึ่งเนาะ ตุ๊ลุงก็จะเกมเข้ารายก๋านต๋อน 2 อันนี้น้องเบลจ๊ะ เจริญปอน ครับผม ตุ๊ลุง ฟังแต่เจ๊าแล้วครับ แต่เจ๊านี่ฟังเรื่องป้อแม่นี่ ถ้าบ่มีป้อแม่นี่เฮาไปได้เกิดบ่ครับเนาะ แม่นน่ะ แม่นน่ะ แล้วก็เฮาจะต้องตอบแทนในก๋านดูแลป้อแม่อย่างดีเนาะ ถูกต้องเลย ถูกต้อง จะได้ก็หื้อกำลังใจ๋ตุ๊ลุง เพราะว่าวันนี้หรือวันพูกเดินทางไปไหนก็ขอหื้อปลอดภัย สุขภาพแข็งแรงนะครับผม ตางพูกก็บ่ได้ไปไหนอะ 17 ปู้นกะ ไปตานเตนเนาะ ขอบคุณน้องเบลเน่อ ไหว้สาครับ น้องเบล น้องเบลเนาะ โอ้ เข้ามาใหม่เน่อ หลุดไปแล้ว หลุดไปแล้ว เข้ามาใหม่ เจริญปอน นมัสการครับ โอ้ หลวงพ่อกฤษเนาะ ผมตากฤษครับ โอ้ แว่แล้ว โควิดเล่นแย่เลยงมเลย หลวงพ่อกฤษ ฟังเพลินดีอาจารย์ ปางโม่ ครับ หลวงพ่อกฤษนี่มาโวยไปโวย ปางโมก เจริญปอน กราบไหว้สาครับ โอ้ สามเณรเอาหลักนิมนต์เลยครับ ครับ มันเหมือนกับตี้หลวงลุงว่านั่นเนาะ คนเฮานี่มันก็น้อยไปนักอะตี้จะกตัญญูรู้คุณนี่นะ แต่ก็ยังโชคดีนะ ตี้เฮามีธรรมได้ฟังกั๋นเนาะ มีธรรมฟังทางวิทยุ ยิ่งบ่าเดี่ยวก็มีธรรมะ สื่อโซเชียลต่างๆ ก็เริ่มมีธรรมะ เริ่มเข้ามาละ ก็ทำหื้อกล่อมเกลาจิตใจ๋ของคนเฮาได้นักนะครับ แต๊ก่ะ แต๊ก่ะ โอ้ วันนี้ก็หลวงลุงเหนื่อยเนาะ เป๋นก๋ำลังใจ๋หลวงลุงนะครับ ก็เลยมีตั๋วจ้วย หลิ้นตั๋วจ้วยไปตวยพ่องกั๋นเนาะ ครับ สู้เสมอนะครับ สู้ สู้เสมอครับ สู้ครับ ครับผม โอ้ ขอบคุณ กราบไหว้สาครับ โอ้ สาธุ สามเณรเอาหลักเน่อ ปัญโญนันท์ วัดสันเหมิงเน่อ ศรัทธาเน่อ เปิ้นก็ปูกระเบื้องรอบอันในห้องน้ำ ใผจะเป๋นเจ้าภาพก็กล่องละ 300 เจริญปอน เจ้า เข้าพรรษาเจ้าตุ๊ลุง แม่สมภารอ่ะ เจ้า ฟังอยู่เจ้า ตั้งเจ๊าแล้วเจ้า แม่สมภาร ฟังพระคุณพ่อ พระคุณแม่นี่ ดีแล้วเจ้า โอ้ ดีมามีพระในบ้าน นั่นก่ะ พระในบ้านก็ต๋ายไปหมด อ๋อ ก็เปิ้นไปดีแล้วเนาะ เฮาตานกับข้าวเปิ้นนั่นก่ะเนาะ เปิ้นบ่ต๋ายเล่นโดยก๋าย ไปไหว้พระ แม่นน่ะ แม่น เจ้า เลยไหว้พระเจ้า เจ้า แต่เปิ้นต๋ายก็เล่น เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า โอ้ สาธุ สาธุเนาะ กราบไหว้สาเจ้า เปิ้นต๋ายก็เล่นโดยวิญญาณ ก็คือหมายความว่าไปตานกับข้าวหื้อกั๋นเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่ปานี มม. เจ้า เจ้า ถ้าพระในบ้านมี เฮาก็ไปกิ๋นไปตานหาเปิ้นน่ะเนาะ จักบุญจักคุณเนาะก่ะเนาะ ตานกับข้าวไปหาเปิ้นนั่นน่ะ แม่เอ้ยเนาะ ถ้าเปิ้นได้ไปเกิดไปหยังแล้ว วันหน้าวันต๋า ถ้าเปิ้นป๊นกรรมป๊นเวรมา ดีบ่ดีก็จะเป๋นของเฮาไปแหมบ่ฮู้ แม่นน่ะ มันแน่ลูกเนาะ นั่นน่ะ แต๊ก่ะ ตานไปฮะ เยียะไปฮะ เนี่ย โอ้ เป๋นของเฮาอ่ะ ก๋านทำบุญ เจ้า ขอบคุณแม่ปานีเน่อ เจ้า ฮักษาสุขภาพเน่อตุ๊ลุง สาธุ วันนี้เบิดฝนตกเบิดแดดออกนะ นั่นก่ะ สาธุ แม่ปราณี มณีจรเนี่ย มม. แม่เมาขี้เหล็ก เจริญ ไหว้สาเจ้า อุ้ยนงก่ะ เจ้า อันหากิ๋นสูงเนาะวันนี้เนาะ อ๋อ ขึ้นไปตางบนดอยเนาะ ใช่ ไปบนดอย เนี่ยก็วันนั้นได้ฟังกำตอนบ่ายใก้นครเนาะ อันเณรลักษณ์ก็มาคลายเครียดตรงนี้หน่อยเนาะ ว่าอันของตุ๊ลุงนี่ ก่อนสอบยาวากันมาเลย อันของท่านพระครูนี่ ประสาทตังห้า ก๋าย เอาฝากไว้ อันเหน็บไว้ตี้ประตู๋หั้นนะ หู หลังคาหยังไว้ประมาณนั้นน่ะนะ ประสาทตังห้าเนาะ แล้วก็อย่างของตุ๊ลุงน่ะ มีบ้านมีประตู๋สองประตู๋ ของเณรลักษณ์หมดน่ะนี่เนาะ แม่นน่ะ แม่นน่ะ คลายเครียดแต๊ๆ เลยนะ ตอนนี้ก็มีหยัง เขาเปิดตำนานเนี่ย ได้ตี 3 ตี 4 ใค่หลับ บ่ามังมีนิ่มแต่นอน นอนอ่ะ เป๋นหยังก่อน ฟังกลางวันน่ะเนาะ เจ้า มันใค่หลับ คลื่นเหล่าสีขาวพาเราเชียมชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวรขจรกว้างไกล อันนะ ต่อไปลำได้แล้วก็ได้ในห้องในโมดอะ นี่ตึกตักเอาได้ต่อได้พอดีนะ คือกำลังใจ๋ตุ๊ลุงเนอะ ขอบคุณแม่ครูเนอะ วันพูกจะไปดอยใดนะแม่เจ้า พูกไปไหนแล้ว ยุติแล้วค่ะ ยุติการเดินทาง วันปกติเนาะ ปกติ พูกมาเจ้า คือดีๆ อย่าอู้ม่ำกำนั่นล่ะ เอาตัวนี้กันเนาะ สาเจ้า แม่ครูนงลักษณ์เนอะ นี่นะ เปิ้นก็โทรมาหื้อกำลังใจ๋ เอา ยายพรสุดท้าย เอา ยายพร นมัสการเจ้า ยายพร ฝนตกเหรอ ฝนตก วันนี้ 2535 อยู่ มันตกแล้ว 2535 ร้องบัวแดง เดี๋ยวนี้ก็แดดมันมืดนะคะ มันตกอะ อันนี้แดดเนอะ เจ้าจองห้าแล้ว ดีละ ตกมาก็จุ่มเย็น มันเปิงกับเข้าวัสสาเนี่ยกะเนาะ นั่นแหละ ว่ารู้ว่ามาฝนตกอะ ดีแล้ว ดีแล้ว อะไรนี่ ไปดอยนางแก้วเองอะ ไปดอยนางแก้ว เจ้าก็กายมาหากะ กายไปตางสันน้ำเม็งเนี่ย กายมา ไปกาดต้นโจงนะ เจ้า เจ้า นมัสการเจ้า ขอบคุณยายพรหลายๆ เน่อ เจ้า เจ้า สาธุ สาธุ ตุ๊ลุงก่อน ยุติก่อนเนาะ ก็เดี๋ยวมาฟังกั๋นต่อ ช่วงตี้สองนะ ช่วงตี้สองก็มาฟังกั๋นต่อ จะใดก็เดี๋ยวรอสักกำก่อนเน่อ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรก จิบน้ำเตียวไปเตียวมาสักหน่อยเนาะ ยืดเส้นยืดสาย จิบน้ำจุ่มคอก็มาอู้กั๋นต่อ ช่วงตี้สองเนาะ ช่วงสุดท้าย ขอบคุณแม่จงดี เชื้อกันทา ก็ตักมาตังไลน์เนาะ ตังสายเมืองฝางนี่เปิ้นก็ฮอมบุญกั๋นตังซื้อตี้ดินวัดเหล่ามณฑา กั๋นจัดหลาย สายบุญจากคุณแม่จงดี เชื้อกันทาเขา แล้วก็แม่จันทร ป๋ามี ก็ตักมานะ แม่จันสม จันแสงเหลี่ยม ก็ตักกั๋นมาตังหลาย ก็ขอขอบคุณเน่อ เป๋นก๋ำลังใจ๋กั๋นไป ในขณะนี้ก็เวลาก็บ่าย 4 โมงป๋ายมา 8 นาที กั๋นเดี๋ยวก็จะได้เล่านิทานหื้อศรัทธาได้ฟังกั๋นเนาะ เป๋นนิทาน นิทานเปิ้นว่า ประวัติของพระอริยเมตไตร ก็เดี๋ยวจะได้เล่าหื้อฟังเนาะ ฉะนั้นศรัทธาญาติโยมเมื่อว่าได้ฟังแล้วก็ปิ๊จะได้ก็ปื๊ดก่อนเนาะ ค่อยโทรมานะ เดี๋ยวก็ตุ๊ลุงก็จะได้ประกาศข่าวสารงานบุญโตยนะ ประกาศข่าวสารงานบุญหื้อศรัทธาได้ฟังกั๋นนะ ก็บ่มีข่าวหลาย ศรัทธา ก๋างอุตสาหเนี่ย เดี๋ยวนี้มันก็ข่าวสารงานบุญก็หยุดไป นอกจากเฮาไปตานตีนนะกะ มีนิทานเปิ้นว่ามีพญาจักรพรรดิราช มีพญาเจ้าเมือง พญาจักรพรรดินะ พระเจ้าจักรพรรดิองค์นึ่ง อยู่ไปอยู่ไปก็มากึ๊ดลำเปิง กึ๊ดว่า อยากจะหัน อยากจะไปยน อยากจะไปชมบารมีของพระพุทธเจ้านะ ก็จะไปเข้าเฝ้าพระพุทธเจ้า เจ๊าวันนึ่งก็ล้างหน้าล้างต๋าเนาะ หน้าต๋าแจ่มใส เป๋นดีเป๋นงามแล้วเรียบร้อย ทีนี้ก็ตังเจ้าป้อพญาก็ไปนั่งอยู่ตี้ศาล นั่งอยู่ในศาล ในศาลตัดสินคดีความ กู้วันกู้วันนะ เปิ้นก็ไปนั่งตัดสินคดีความตึงวันตึงวัน พญาเจ้าเมืองนี่ก็ มีอยู่หั้นวันนึ่งเนาะ เจ๊าวันนึ่งก็มีสามเณรรูปนึ่ง เข้ามาบิณฑบาต มากุมข้าว เปิ้นมากุมข้าวแล้วก็มาหยุดยืนอยู่ตี้หน้าวังของพระเจ้าจักรพรรดินะ พระเจ้าจักรพรรดิทอดพระเนตรเนาะ ทอดพระเนตร ก็หันว่า กึ๊ดว่าอันนี้เป๋นคนอย่างใดไหนเนาะ โหก็โล้น โหก็หมดเลยเนาะ แล้วนุ่งผ้าเหลืองตวยนี่ พญาก็มาสล่างสังกาในจิตในใจ๋ หันแปลกหูแปลกต๋า บ่เกยหัน คนนุ่งเหลืองห่มเหลืองโกนผมเอ้ยนะ พระเจ้าจักรพรรดินะ ก็เลยนิมนต์นะ ขอเจิญ ขอเจิญเนี่ยเนาะ ก็เดี๋ยวเขาก็เอิ้นว่า นิมนต์เนี่ยกะ ว่านิมนต์ นิมนต์ นิมนต์ นิมนต์เณรขึ้นมาพักตี้ศาลาในศาลาตี้ตัดสินความคดีอะนะ พญาก็เลยถามว่า ท่านเป๋นใผ เป๋นอย่างใดถึงมานุ่งผ้าบ่เหมือนเปิ้นเนี่ยกะ ผ่านสังกาเอ้ยกะ นุ่งผ้าบ่เหมือนเปิ้น บุญโหก็โล้น นุ่งผ้าก็สีเหลืองเฮเนี่ย เป๋นอย่างใดเนี่ย สามเณรก็ตอบว่า โอ้ เฮานี่เป๋นสามเณรเน่อ นี่นะ พญาก็เลยถามว่า ท่านเป๋นสามเณรอย่างใด ท่านเกิดตี้ไหนนะ ท่านเป๋นลูกใผ ว่าประมาณนั้นนะ ท่านเป๋นอย่างใดกะ แล้วก็สามเณรก็ตอบว่า เฮานี่เป๋นสามเณรเพราะพระพุทธเจ้าเปิ้นบวชหื้อเฮานะ นี่นะเนาะ เจ้าพญาก็เลยถามว่า พระพุทธเจ้าเปิ้นอยู่ตี้ไหน เนี่ย ถามเข้าลึกเข้าลึกดีๆ เนาะ พระพุทธเจ้าเปิ้นประทับอยู่ตี้ไหน สามเณรก็ตอบว่า โอ้ พระพุทธเจ้านี่เปิ้นประทับอยู่ปู๊น อยู่ป่าอิสิปตนมฤคทายวันปู๊นนะ พญาก็เลยถามไปแถมว่า ป่าอิสิปตนมฤคทายวันมันอยู่ตี้ไหน นะ ถามเข้าลึกเข้าลึกตี้ สามเณรก็ตอบว่า โอ้ ไก๋ปอสมควรเน่อ นี่นะ ไก๋ปอดู จะไปก็หลายวันหลายคืนอยู่เน่อ เจ้าป้อพญาเจ้า คันถ้าว่าเดินตางไปก็ไปก็โต้ดำดอยลอยห้วยเน่อ นี่นะ ขึ้นดอยหลายหม่อน พญาก็เลยถามว่า แล้ววันนี้ท่านมาจากตี้ไหน เนี่ย สามเณรก็ตอบว่า ก็เฮาก็มาจากป่าอิสิปตนมฤคทายวันนะกา นี่นะ พญาก็ยังมีความสล่างสังกาในใจ๋ ในพระหฤทัยเนาะ ก็เลยถามแถมว่า ก็แล้วหื้อท่านยังมาเนี่ย ยังมาโวยมาวันเดียว ลัดมื้อเดียวก็เถิงอะ นี่นะ สามเณรก็ตอบว่า โอ้ เฮานี่บ่ใจ้ธรรมดานะ เฮาเหาะมา ใค่ได้แต๊ๆ นะ อันนั้นคาถาเหาะนี่นะ มันบ่าเดี่ยวนี้น้ำมันมันแปงอะ กั๋นมีคาถา กั๋นมองอิติปิโส มองเก้าจบนี่ แล้วก็เหาะได้นะ ถ้าตองเถิงวัน วันนี้จะไปดอยนางแก้วเนี่ย เหาะ อิติปิโส บาก็เอาหื้อเก้าจบ เก้าจบมาตึกกั๋นนะ ดอยสะเก็ดนี่จ๊ะ สามเณรก็เลยตอบว่า เฮาเหาะมาเน่อ เฮาเหาะมาตางอากาศนะ เดี๋ยวเดียวก็เถิงว่ะ นี่ พญาก็ว่า โอ้ พญาก็ตอบว่า ถ้าเฮาจะไปหัน จะไปยน จะไปชมบารมีของพระพุทธเจ้าเนี่ย ถ้าเฮาจะไปเนี่ย จะไปเถิงก่อ จะไปเถิงก่อจ๊ะ สามเณรก็ โอ้ ก็เถิงก่ะ ทำไมบ่เถิง ถ้าพระราชาจะไปนะ กึ๊ดว่าไปเถิงแน่นอน แต่มันจะต้องเข้าไปหลายวันหลายคืนเน่อ นี่นะ พญาก็เลยถามเนาะ ก็เลยถามว่า ป่าอิสิปตนมฤคทายวัน อยู่ตี้ไหน เฮาใค่ฮู้ นี่ ท่านไปส่งเฮาได้ก่อ นี่ ขอหื้อสามเณรไปส่งวะ สามเณรก็ตอบว่า โอ้ ถ้าท่านมหาราชปรารถนาจะไป เฮาจะไปส่งก็ได้ เอ้ยโด เณรจะไปส่งเน่อนะ พระเจ้าจักรพรรดิก็ โอ้ ตั้งความตื้นตันใจ๋เน่อ ดีแล้ว ดีแล้ว สามเณรนำหน้าข้าพเจ้าไปเน่อ นะ นำหน้าป้อพญาไปนะ เถิงกับ เจ้าพญาเนี่ยก็เถิงกับสละบ้านจองเมือง แล้วก็ทรัพย์สินสมบัติทั้งหมด เจ้าป้อพญาก็จะเดินออกเดินป่า เดินเข้าป่าพร้อมกับสามเณร นี่ ซึ่งก็สามเณรเป๋นผู้นำตางไป ไปในป่าดงพงไพรอันกว้างใหญ่ไพศาล สามเณรนี่เปิ้นเกยเดินธุดงค์เนี่ยเนาะ เปิ้นเกยไปบิณฑบาต บ่เกยเหาะ แต่เจ้าป้อพญาเนี่ยเข้าไปหลายวัน เข้าไปหลายวันเข้า หลายวันหลายคืนผ่านไป ก็เจ้าป้อพญาก็เหน็ดเหนื่อยเมื่อยล้าอ่อนแข้งอ่อนขา นี่ เจ็บเนื้อเจ็บตั๋วไปหมด ยาพาราก็บ่มีกิ๋นนี่นะ เจ้าป้อพญาก็บ่เกยเดินป่าเนาะ ปอมึนๆ ไป ป้อพญาก็เตียวบ่ไหวอะ เดินไม่ไหววะ เตียวบ่ไหว แล้วก็จะเดินเข่าไปวะดู เดินเข่าว่านะ โอ้ ก็มึนนานปอดูเนอะ ก็เดินเข่าไปก็บ่ไหวทำแล้ว เข่าก็หดเถอะเถิกหมดเนี่ยนะ ก็ไปนั่งลงอะ นั่งลงแล้วก็ค่อยขยับตั๋วไปทีละหน่อย ทีละหน่อยวะนะ โอ้ เปิ้นละความเปียรได้ มึนๆ เข้า ก็ไปนั่งขยับตั๋วไปทีละหน่อย บ่ไหวทำแล้วนะ นั่งขยับตั๋วไปทีละหน่อย ทีละหน่อยก็บ่ไหว แล้วก็เลยนอนว่ะ เจ้าป้อพญาก็เลยนอน เอาอกเลินถลายไปต๋ามหน้าแผ่นดินว่ะ ดู มีความเปียรขนาดนั้นเนาะ อย่างตุ๊ลุงเกยหันคลิปอะ หันคลิปตี้เมืองนอกปู้นนะ มือก็บ่มีว่ะ แล้วก็แข้งก็มี มันไปอย่างโด้งอย่างแมงบุ่งอะ แล้วก็เอาโหลตางไว้บนต๊อง บนอกอะนะ เปิ้นเอาไปฮับจ้างเปิ้นนั่นขนโหลอะ ดู อี้ เปิ้นยังสู้ชีวิตนะ เตียวไปอะ เอาอันคานว่าเนาะ ถลายไปอันนี้ อันนี้นะเหมือนกับอย่างเอี้ยนะ เหมือนกับอันเจ้าป้อพญา เจ้าป้อพญาก็เลินไปเลินไปต๋ามหน้าแผ่นดินว่ะ เอาอกถูดินไปเนาะ เจ้าป้อพญาก็ไปเถิงพระพุทธเจ้าแต๊ ไปเถิงแต๊เฮา พระพุทธเจ้าก็เลยถามว่า ต้านมาจากไหน บ้านใดเมืองใด จ๋นมาเถิงตี้เฮาตี้นี่ นี่นะ เจ้าป้อพญาก็เลยกราบไหว้สา กราบทูลต่อพระพุทธเจ้าว่า เฮามาจากเมืองจักรวรรดินครเน่อ นะ เป๋นพญาเจ้าเมืองนะ เนาะ สละสมบัติหมดอะ ใค่หันยนต์โฉมของพระพุทธเจ้า พระพุทธเจ้าก็เลยถามว่า ทำไมท่านถึงเดินทางมา ทำไมถึงเอาอกเลินถลายต๋ามหน้าแผ่นดินอย่างนี้เล่า นี่นะ พญาก็เลยตอบว่า เจ้าป้อพญาเลยตอบว่า เฮาเนี่ย เพราะว่าเฮาเนี่ยบ่เกยหัน บ่เกยเดิน เพราะเฮานี่บ่เกยเดินป่ามืดๆ นี่ก็เดินป่าเตื้อนึ่ง ครั้งแรกนี่เฮาก็เดินน่ะ เตียวยางมาเนาะ ยางมาต๋ามป่าต๋ามเขาโตยสามเณร สามเณรนี่เปิ้นคล่องแคล่วว่องไวก่ะ เปิ้นหนุ่มอยู่นี่เนาะ เอามาแห้งๆตกไปก็หาย เตียวขึ้นดอยลอยห้วยปิ้นม่อน ปิ้นม่อน มอกม่อนซอมม่อนนี่ว่าแหละ เตียวเข้าเตียวเข้ามันหลายม่อนน่ะนะ หัวเข่าก็เลยอ่อน มืดๆ ไปมันก็บ่ไหวก็เหนื่อย เมื่อยล้าเต็มที เดินบ่ไหว เตียวบ่ไหว ก็เลยใจ๊หัวเข่าเดินหั้นเนาะ นี่ ใจ๊หัวเข่าเตียวไป เตียวไป ก็มืดๆ ไป ก็เอามาแล้ว เจ็บหัวเข่าทำแล้ว หัวเข่าคอนทำแล้ว ก็ใจ๊ฝ่ามือตะติตะติไป ลุงนอนกิ่งเกิกกิ่งเกิก ขยับตั๋วไปทีละหน่อย ทีละหน่อย มืดๆ ไปก็ปวดหลังแถมแล้วนะ นอนเอาอกเลยนะ ลิ้นเอาอกถลายเลินไปต๋ามหน้าแผ่นดิน นี่ เดินเข้าเดินจ๋นมาฮอดมาเถิงตี้นี่ พระเจ้าข้า เอโด เนี่ย เพราะว่าอยากจะหัน อยากจะเข้ามาเฝ้าพระพุทธเจ้า แทบขาดใจ๋นะ พระพุทธเจ้าก็เลยกล่าวว่า ดีแล้วนะ เจ้าป้อพญามหาบพิตร ดีแล้ว ดีแล้ว ท่านนี่มีความเปียรเป๋นอย่างสูงเน่อ มีความเปียรเป๋นตี้สุดอย่างนี้แล้ว ดีแล้วนะ สาธุ สาธุ ดีแล้ว ต่อไปในภายภาคหน้านี่ ต้านก็จักได้เป๋นพระเจ้าองค์นึ่งเน่อ นี่ อีโด จื้อว่าพระศรีอริยเมตไตร นี่ อันจักมาโผดโลกในภายภาคหน้าเน่อ นี่นะโด เจ้าป้อพญาก็เลยอยู่เฝ้าอุปัฏฐากพระพุทธเจ้า จ๋นสิ้นพระชนม์ นี่ แล้วก็ได้ไปบังเกิดในสวรรค์จั๊นดุสิต เป๋นเตปบุตรจื้อว่าศรีอริยเมตไตรเทพบุตร จบ ศรัทธาญาติโยม อันเนี้ยมาเล่าสู่จู้กั๋นฟังเน่อ เกยเล่าละกำแค่เนาะ ก็ฟื้นฟูอะนะ ศรัทธา เอาแหนมได้ไหนก็เหนียวเว้ยกะนะ เลยเอามาเล่าสู่จู้กั๋นฟัง บางพ่องบอกว่า ได้ฟังแล้วนี่นะ ธรรมก็เหมือนกั๋นนะ ตุ๊มาเล่าแล้วเลาะนะ ก็มันเอาไหนมันแตนไหนก็เลยคุ้นเอา ซะเตื้อก็คุ้นเอาวัตถุดิบเนี่ย บันทึกไว้แล้วนะ เสียงบันทึกเสียงตั๋วจ่วยพ่องอะนะ เตื้อก็มันได้แตนทำก๋านบ้าน แต่ว่าวันพูกนี่เน่อ อุ๊ยหล้าฟังอยู่เหรอ อุ๊ยหล้า วงศ์สายะนี่ ดงหาดนาค แม่ศรีทอน ปันวาลี พูกนี่จะเตศน์ธรรมเนมิราชเน่อ ธรรมประจ๋ำปี๋เกิด เอ๊ะ เกิดปี๋หยังฮะ เนมิราชเนี่ย ตุ๊ลุงก็ลืมไปแล้ว ได้เซาะหาธรรมอะ ได้เซาะหาธรรมตวยนะ เนมิราชเนี่ย อุ๊ยหม่อนเน่อ อุ๊ยหม่อนหล้า วงศ์สายะ ดงหาดนาคเนี่ย เปิ้นอายุได้อยู่ 95 แล้วเน่อ ศรัทธานะ 95 นะ อุ๊ยหล้านะ อุ๊ยหล้า วงศ์สายะเนาะ แล้วก็แม่บุญมี ปันวาลี หรือว่าแม่ศรีทอนเนี่ย แม่ศรีทอนเนี่ยเมื่อก่อน เก๊าเดิมเปิ้นอยู่ปู๊นโด อยู่ไหนตุ๊ เปิ้นอยู่เหล่ายาวปู๊น เหล่ายาวใต้ปู๊น แล้วเปิ้นก็มาอยู่ตางพี้ แม่ศรีทอนเนี่ยเปิ้นเล่าปิ้นหน้าฟัง ลูกเต้าเหล่าหลานเหลนเปิ้นก็ปิ้นดีมีกิ๋นนะ ปิ้นครูปิ้นบาก็มีจะหลายนะ แล้วเปิ้นก็ยังว่า เปิ้นก็มาขายก๋วยเตี๋ยวอะ ขายก๋วยเตี๋ยวถ้วยนึ่งมาบาท 2 บาทเนี่ยได้นะ แล้วเปิ้นไปเก็บผักหักหน่ออะ เอาไปขาย ได้สตางค์มาก็เอาไปทำบุญ ว่ามันปลื้มใจ๋ ว่ามันน้ำเหื่อน้ำใคร่เฮา เปิ้นว่านะ เก็บอันซอบผักแขบพ่องก้าไอ้น่ะ เอาไปขายผักละพ่องก้าอะ มันแกว้งเขือก้าอะเนาะ เปิ้นเล่าประวัติฟังก็ปิ้นดีม่วนเน่อ นะ คนเฒ่าเก่าเปิ้นเล่าหื้อฟังนะ อันนี้ก็เล่าสู่จู้กั๋นฟัง ก็ ศรัทธาญาติโยมตังหลายเนาะ วิถีชีวิตเฮา ประสบการณ์ตี้ผ่านมา แต่คนเฒ่าคนแก่เมื่อก่อนเนี่ย โอ้ย พ่องก็เปิ้นเป๋นครู ป้อครูเขาน่ะ รุ่นป้อครูศรีเขาเนี่ยเนาะ ป้อครูศรีปู๊น โยม เป๋นป้อของ แม่ครูเพลิน พิษ ทิพย์พฤกษ์เนี่ย ก่อนนี้เงินเดือนเนี่ยเปิ้นสัก 10 บาทนะกะเนาะ ศรัทธา เงินสมัยเมื่อก่อนมันแปงอย่า เปิ้นสู้ ก่อนเนี่ยเปิ้นจะเฮียนจบหยังแต่ว่านะ จบ ป. 4 ก้าเนี่ย ก่อนเนี่ยเปิ้นเขียนออก อ่านออกเขียนได้แล้ว เปิ้นก็เป๋นครูกั๋นเนี่ย ครูวัดเนี่ยเนาะ แล้วก็เปิ้นก็เฮียนต่อแถมอีกอะ มศ. 3 ก้าเนี่ยนะ เปิ้นก็มีความมุมานะพยายาม มีลูกศิษย์ลูกหากั๋นเอกอะเนาะ ศรัทธาเนาะ นะ คนเก่านี่ผ่านชีวิตมานักกำแล้วแหละนะ เปิ้นผ่านฮ้อนผ่านหนาวมา ฟังเปิ้นเล่าชีวประวัติ ประวัติของเปิ้นนะ ยามก่อนเนี่ย บางคนก็ดุเดือดนะ โธ่ ก่อนเนี่ย โธ่ อี่ป้อนะ ขานี่เข้าคอกไปผากนั่นน่ะ ก่อนมันหายวะ ก่อนนี่นะ ลักงัวลักควายก็มีนะก่อนนะเนาะ เดี๋ยวนี้บ่ใค่มีกั๋นเนาะ โจ๋รขโมยนี่ก็จะมีอยู่เนาะ เพราะว่าเดี๋ยวนี้ข้าวยากหมากแพงนะลุงเน่อ ขอประกาศข่าวสารงานบุญสักหน่อยเน่อ งานเจ๊านี่แล้วไปแล้วด้วยความสำเร็จ ด้วยความปลอดโปร่งดีนะ ฝนเปิ้นก็ไว้ต๋าหื้อเนาะ ครูบาอาจ๋ารย์เปิ้นก็มากั๋นนักกั๋นหลาย ตึงเวียงป่าเป้า ตึงดอยสะเก็ดนะ อาจ๋ารย์มหานี่เปิ้นไปนอนปู๊นเนาะ ต้านพระมหาสมชาติ ชาตปัญโญ คนก็นักก็หลายนะ โดยมีคุณโยมเชิดพงษ์ กิ่วแก้วนะ ก็ไป แล้วก็ตังครูบาอาจ๋ารย์ก็มานักกั๋นหลาย โดยมีเจ้าคณะอำเภอ หลวงพ่อพระครูนิวิฐศีลสังวรนะ เปิ้นอยู่เจ้าคณะอำเภอเวียงป่าเป้า แล้วก็ศรัทธาก็ไปกั๋นหลาย มีฟ้อนก็หลายคณะ อันนี้ก็แล้วไปแล้วนะ เป๋นอดีตไปแล้วเน่อ ศรัทธาเจ้านะ โอ้ คนนักคนหลาย รถบ่มีตี้จอด แล้วก็งานตี้สอง วันติ๊ดหน้าเนี่ยนะ 17 กรกฎาคม 2565 ก็กำหนดก๋านตี้จะไปถวายตานเตนวสาเนี่ยลุงเน่อ ตานเตนวสาประจ๋ำปี๋ 2565 ในเขตพื้นที่จังหวัดแพร่นะ ก็กำหนดก๋านดังต่อไปนี้นะ เวลา 7 โมงเกิ่งนี่ก็เฮาก็รวมตั๋วกั๋นตี้ตลาดทุ่งเกวียน อำเภอห้างฉัตร จังหวัดลำปาง กาดทุ่งเกวียนนี่ดังมาเก่ารุ่มก่อนเนี่ยนะ ปุโต ไผก็ได้ของป๋ายนะ ก่อนนี่เปิ้นขิงเนาะ ใครอยากกิ๋นจิ๊นกวางจิ๊นฟานเนี่ยเนาะ มันจะมีหั้นบ่โดม เดี๋ยวนี้ถ้ามีละเนาะ กาดทุ่งเกวียนนี่กว้าง ก็ไปรวมตั๋วกั๋นตี้กาดทุ่งเกวียนเนาะ แล้วก็ 9 โมงเกิ่งนี่เฮาก็จะเลื่อนรถทุกคนไปรวมกั๋นตี้วัดพระธาตุช่อแฮ จุดรวมพลกั๋นเฮาก็จะจอดก้าหั้น ใผใค่อยากกิ๋นข้าวก็กิ๋น ใผจะทำบุญก็ต๋ามอัธยาศัยนะ ใผจะทำบุญหยังก็ได้หั้นนะ อยู่หั้นก็เป๋นชั่วโมงนะ แล้วก็เวลา 11 โมงนี่ก็เฮาจะไปฉันเพลกั๋นตี้ปู๊น ตี้วัดอินทปัญญารามเนี่ย หรือว่าวัดกองฝาย ตำบลบ้านปิน อำเภอลอง จังหวัดแพร่นะ ซึ่งเป๋นวัดบ้านเกิดของท่านพระครูโสภณปริยัติเน่อ เลขานุการรองเจ้าคณะจังหวัดเจียงใหม่ วัดพระสิงห์เน่อนะ เวลา 12 เต็ง 12 เต็ง สุมาเน่อ โกเปิ้นลู่อู่ก็ดู 12 ก็ว่าเต็งก็ว่า อันเดียวกั๋นนะ เวลา 12 โมงเกิ่ง ก็คือว่า 12.30 เต็งเกิ่งอ่ะ นิมนต์ประชุมพระนักจัดรายก๋านเน่อนะ เปิ้นจะไปกั๋นนักกั๋นหลายทุกรูปนะ แล้วก็ประจ๋ำปี๋เฮาจะประชุมปรึกษาหารือกั๋นในเกี่ยวกับก๋ำหนดปฏิทินงานแต่ละวัดนะ งานของแต่ละวัด บ่หื้อมันตรงกั๋นในก๋านประชาสัมพันธ์ เปื้อว่าจะหื้อผู้ฟังบ่หื้อสับสนนะ แต่ละงานแต่ละพื้นที่ จะบ่หื้อมันแตดกั๋นเลยนะเนาะ กั๋นถ้ามันแตดกั๋นนี่เฮาบ่ได้ไปจ้วยกั๋นเต็มตี้อะนะ แล้วก็จะได้แบ่งกั๋นไปอะนะ ของมันแตดกั๋นเนาะ แล้วก็เวลา 13.00 เนาะ คือบ่ายโมงอะนะ ก็จะมีก๋านทำบุญถวายเตนเนาะ เตนวสาเนี่ยนะ จะตานเตนวสากั๋นตุ พระสงฆ์ตี้จัดรายก๋าน แล้วก็ไปตานตี้เตนตี้วัดกองฝายหั้นตวยนะ เวลาบ่าย 2 โมงก็เดินทางกลับภูมิลำเนาด้วยความปลอดภัย นี่ ใผจะไปก็รวมตั๋วกั๋นเน่อ รถตู้ก็ 10 คน 10 คนกั๋น 10 คนกั๋นนี่นะเนาะ ติ๊ดหน้านี่แล้วซะนะ ติ๊ดหน้า 17 นี่แหละนะ แล้วก็ 17 แถมกำนึ่ง งานทำงานก็ 17 สิงหาปู๊นเน่อ 17 สิงหาคม 2565 ก็เวลา 9 โมงก็เปิ้นก็จะได้นิมนต์เชิญชวนกับศรัทธาญาติโยมครูบาอาจ๋ารย์ตวยนะ จะร่วมกิจกรรมทำบุญครบรอบ 10 ปี๋ 10 ปี๋สถาบันธรรมาภิวัฒน์นะ โดยท่านพระอาจารย์สาธิต ธีรปัญโญนะ อาจารย์สาธิตนี่เปิ้นมาออกรายการทุกวันอังคารนะ ศรัทธาเนาะ ตั้งแต่ 4 โมงครึ่งถึง 7 โมงปู๊นนะ แล้วก็เฮาจะออกเดินทางกั๋นเวลา 5 โมงล้อหมุนเนาะ 5 โมงล้อหมุนนะ รวมตั๋วกั๋นตี้ตลาดทุ่งเกวียนเหมือนกั๋น เวลา 6 โมงครึ่ง 7 โมงครึ่ง แล้วก็เฮาก็จะไปรวมตั๋วกั๋นถึงสถานตี้ 9 โมงก็ถึงสถานตี้เนาะ ศรัทธาเนาะ แล้วก็กิจกรรมดังกล่าวนี้ ขอกราบนิมนต์พระสงฆ์ครูบาอาจ๋ารย์ตี้เปิ้นนักจัดรายก๋าน ในเครือข่ายคลื่นสีขาว ทุกรูป ทุกสถานีเน่อ ได้ไปร่วมกิจกรรมดังกล่าวข้างต้น เมตตาบารมีธรรม เมตตาพิจารณานะ ต๋ามความเหมาะสม แล้วก็ต๋ามตี้สะดวกพร้อมกั๋น พร้อมกั๋นนี้ก็ขอเมตตาจ้วยประชาสัมพันธ์หื้อต้านผู้ฟังญาติโยมตังหลายทุกสถานีเน่อ ตุ๊ลุงก็ประกาศแล้วเน่อ ลงนามพระครูอภิวัฒนวิกรม ผู้ประสานงานเน่อ อันนี้คือเครือข่ายคลื่นสีขาวเฮาเนาะ ศรัทธาเน่อ ก็ไปก่า ศรัทธา เปิดหูเปิดต๋าเนาะ ศรัทธาเนาะ ไปเต๊อะ บ่เป๋นหยังนะ ไปยามเมื่อเตียวได้ไปปิ๊นนี่ โกกานาโม คนลุกก็อวย นั่งก็อวย โอ้ย นาแกหลง ไปผ่อไปหันก่า เมืองแป้ บ่ใจ้ธรรมดานะ โอ้ ตี้เฮาเกยไปนะก่า วัดก้องฝายนะ ตุ๊ลุงก็เกยไปลอเนาะ ตี้เป๋นสำนักนะ ศรัทธาญาติโยมตังหลายก็ไปกิ๋นไปตาน แต่ก่อนตี้ศรัทธาญาติโยมจะไปก็โลมโตกั๋นนะ เอารถตู้ จะไปก็ 5 โมงก็รอหมุนน่ะ ไปนัดปะข้าเนาะ ตี้กาดตุ้งเกวียนนะ ไปเปื้อว่าเฮาจะได้ไปกิ๋นไปตานกั๋นเนาะ ศรัทธาก็มีหลาย ตังเมืองฝางก็จะไป แม่แจ่ม เมืองลี้นะ จะไปกั๋นหลายเนาะ ศรัทธาเนาะ รถก็จะเอารถส่วนตั๋วไปก็ได้ว่า ต้านพระครูว่านะ มันจะตางขึ้นห้วยลุงดอยเนี้ยนะ ตางลาดยางไปตลอดตางดำเนาะ เอารถปิกอัพไปก็ได้ รถหยังก็ได้ รถส่วนตั๋วเฮาไปก็ได้นะ ไปเฉพาะหมู่คณะนะ ครอบครัวเฮาอี้นะ ก็ได้เนาะ ก็เลยขอประกาศหื้อกับศรัทธาญาติโยมนักศีลนักบุญสาธุชนตังหลายเนาะ ได้ไปร่วมกิ๋นตานตวยกั๋น ในวันพูกนี้ก็จะมาอยู่เน่อ ศรัทธา มากิ๋นมาตาน เจ้าก็มีซองมาสี่ซองเนาะ ตี้เปิ้นร่วมทำบุญกั๋นมา ก็ขออนุโมทนาพูกก่อน พูกนี้จะเตศน์ธรรมเนมิราชนะ เจ้าเนมิราช ในปี๋เกิดของแม่อุ๊ยหม่อนหล้า วงศายะ บ้านนั้นดงหาดนาค แล้วก็แม่ศรีทร ปันวารีตวยนะ ปี้น้องตางดงหลวงเปิ้นก็ฟังกั๋นหลายว่า ตางบ้านป้อหลวงสมบัติ ไววังเขาปู้นนะ ตางปู้นนะมันน่ะมีสองตู้กะเนาะ ตี้จะไปน่ะ ปดตางบ้านไหล่แก้วดอยแดนปู้นแถมนะ เหล่ายาว ตำบลเหล่ายาวเนี่ย โอ้ หลายเนี่ย เปิ้นฟัง แต่ตางไหล่แก้วดอยแดนไปโพดไปปู้นน่ะ ตางอันน้ำเผอะพระ แม่บุญทวี ตาออดเขาปู้นน่ะ ป้อหนานไวเขาปู้นน่ะ เปิ้นก็ฟังกั๋นหลาย ตางแม่ลองเขา ห้วยห้า ห้วยห้าก็แม่ลองบอกไอ้ละไปเน่อ ไอ้ละน่ะ ออดคาราไมล์อะนะ เอาไปฮ้องเพลงสักเพลงก่ะ ไอ้ละนี่เปิ้นฮ้องเพลงเขา โตก็เหมือน เสียงก็เหมือน คนเฮานี่เหมือนคนน่ะแหละ คนเหมือนคน แต่ก็เหมือนแอ๊ดคาราบาว ปี๋นั้นเปิ้นก็ไปโด ไปฮ้องเพลงอยู่โด ตี้เฮาไปตานเตนนะ ก็ถ้ำตับเตาก็ได้ ไอ้ละยังไปฮ้องเพลงอยู่โด ออดคาราไมล์อะนะ อันนี้ก็เจิญจวนกั๋นเน่อ ไปกิ๋นไปตานร่วมกั๋นเนาะ เดินทางโดยความปลอดภัย วันตี้ 17 ปะกั๋น ตี้ก้องฝาย แล้วก็แถม 17 นึ่งเน่อ ศรัทธาเน่อ ณ ตี้วัดพระพุทธบาทตากผ้า ตำบลมะกอก อำเภอป่าซางเน่อ โดยเมตตาบารมีธรรม พระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์ เจ้าคณะอำเภอป่าซาง แล้วก็เจ้าอาวาสวัดพระพุทธบาทตากผ้าพระอารามหลวงนะ เปิ้นเป๋นศิษย์กตัญญูในพระเดชพระคุณหลวงปู่ครูบาเจ้าพรหมา พรหมจักโก แล้วก็พร้อมตึงคณะสงฆ์ในวัดพระพุทธบาทตากผ้าทุกรูปทุกตนโอ้ยตวยเนาะ ตึงพระตึงเณรก็รวมเป๋นร้อยตุ๋นนะ วัดพระบาทตากผ้าเนี่ยนะ เปิ้นมีก๋านเฮนฮะ โรงเรียนพรหมจักรสังวรนะ พร้อมตึงคณะสงฆ์ตึงอำเภอป่าซางเนี่ย เปิ้นก็จะมีก๋านทำบุญทักษิณานุปทาน เป๋นวันกตัญญูในหลวงปู่ครูบาเจ้าพรหมา วันคล้ายวันมรณภาพของครูบา ในวันตี้ 17 สิงหาเน่อนะ โอ้ ชาตกาลมาได้เป๋น 30 ปี๋ปู้นแล้วก็ ตุ๊ลุงก็ลืมไปแล้วนะเนาะ ตะกาเปิ้นละสังขารไปน่ะ โอ้ ครูบาเจ้าพรหมานี่ อายุมัน 80 ป๋ายเนาะ 89 ว่า 88 นั่นนะ เฮาลืมไปแล้ว ช่วงนั้นนี่เปิ้นว่า เปิ้นเล่าหื้อฟังว่ามีแผวพระเจ้าแผ่นดินก็มานะ ว่าเปิ้นก็เสด็จมานะ พระเทพก็มานะ แล้วก็สมเด็จพระสังฆ คราชก็มาวะ ก็เลยประกาศเชิญชวนเนอะ ศิษย์ลูกหา ตังคณะศรัทธา ตังสายตังอำเภอป่าซาง ระหว่างใกล้เคียงกันก็ไปกินไปตานไปรวมบุญงานกตัญญูหลวงปู่ครูบาพรหมมาพรหมจักโกเนอะ วัดพระพุทธบาทตากผ้านะ ฝนตกทำไมแล้วหลวงเอ๋ย ฝนนี่ดีมันเลยไปไหนได้ เข้าพรรษาฝนตกดีนะ มันตกบาบานะ มันตกสิเฮ้ย มันตกสิ มันตกมันหลายนะ ก็เป็นการที่ว่าจุ่มเนื้อเย็นใจ มันเปิงกับเข้าพรรษาด้วย ก่อนเจ้าก็มีน้องเบลเนาะ น้องเบลก็ตักมาโทรมาเป็นสายแรกเนาะ แล้วก็สายที่สองก็หลวงพ่อกฤษปางโม่เชียงดาว หลวงพ่อกฤษนี่เปิ้นก็ฟังนะ เปิ้นฟังได้นะ แล้วก็สามเณรเอาลักษณ์ปัญโยนันท์เนอะ วัดสันเหมิงนะ ก็โทรมาหื้อกำลังใจตุ๊ลุงตวย สายที่สี่ก็แม่สมผัส แม่ย้อยสันทรายเนาะ เจ้าก็กลายมาหาก้าเนาะ แล้วก็สายที่ห้าก็แม่ปราณี มณีจักร มณีจรเนาะ มอ มอ แม่เมาขี้เหล็กเนอะ ฝางปู้นนะ แล้วก็สายที่หกก็อุ้ยนง แม่ครูนงลักษณ์เนอะ ก็มาฮ้องเพลงให้หน่อย สายที่เจ็ด ยายพรร้องวัวแดง เจ้านี่ก็ได้เจ็ดสายด้วยกัน ก็ทำเตอคนเฒ่านะ ทำเตอเปิ้นก็เจ้าเปิ้นบ่ได้ฟังซะนะ เปิ้นหลับดีอะนะ ช่วงนี้ในฝนตกนี่คนเฒ่าเปิ้นหลับดีก็บ่ได้ฟัง แล้วก็เจ้านี่ก็วันศีลด้วยกันเนาะ เจ้ารุ่นวันศีล เปิ้นก็นอนวัดนอนวากันนี่กันเนาะ เปิ้นนอนวัดนอนวากัน แล้วก็บ่ได้ฟัง แล้วก็พวกเจ้านี่ก็โปร่งใสอะเนาะ ก็ฝนตกก็หลับดีนะเหมาะ การถามว่าไผใครฟังก็เปิดฟังกันได้นะ วันพุธเป็นวันศุกร์ วันนี้เป็นวันพฤหัสเนาะ วันเสาร์ วันฮือก่อน วันเสาร์ก็ วันเสาร์นี่ประกาศนำกำวันที่ 16 เนาะ ที่วัดกิ่วแลป่าเป่า เปิ้นจะมีธรรมสัญจร ตึงคณะสงฆ์ แล้วก็ ทางคณะชมรมผู้สูงอายุเนาะ เทศบาล ชมรมกำนันผู้ใหญ่บ้าน เปิ้นมีธรรมสัญจรภาคกลางคืนน่ะ คืนวันที่ 16 นั้นก็ในเมตตาบารมีธรรม อาจารย์พระครูสุเมธธรรมเสวี และก็ท่านพระครูอภิวัฒนวิกรม เปิ้นจะไปแสดงธรรมเนอะ ที่ข่วงแก้วอารามตังสาม วัดกิ่วแลป่าเป้า อำเภอแม่วางกันเนาะ กิ่วแลป่าเป้าเนี่ยนะ ก็ไปฟังกันเนอะโยมเนอะ อันนี้ก็ทางคณะสงฆ์เปิ้นจัดขึ้นมาเนาะ เดี๋ยวนี้เปิ้นก็จะมีอยู่ธรรมสัญจรนะ สงฆ์ทางเฮานี่ก็จะมีอยู่เนาะ เพราะว่าเปิ้นฟื้นฟูละ ระดับ เปิ้นมีหลายระดับนะ ระดับตำบล ระดับอำเภอนะ เปิ้นก็จะมีการจัดงาน งานเทศน์ธรรมสัญจร ธรรมรักษา ทางเมืองฝางเนี่ยได้ยินว่าธรรมรักษากันเนาะ ทางชัยปราการเนาะ ก็ว่ากันไป ฝนก็ตก ศรัทธาญาติโยมตังหลาย ตอนนี้ก็จะได้เปลี่ยนบรรยากาศเนอะ ศรัทธาเนอะ ตุ๊ลุงก็จะลองเปิดสายรอบสอง ก็ว่าไผจะโทรมาก็โทรมาที่เบอร์ 0899556506 นะ โทรกันเข้ามา วันนี้ก็อาจารย์นิพนธ์นะ ไหว้สาครับ ฟังอยู่นะครับ ขอบคุณอาจารย์นิพนธ์ คนโคราชจากวัดพระธาตุดอยสะเก็ด เมื่อกี้ผมก็กายไปฮะกะ เจริญปอน แม่จันสม นมัสการเจ้า แม่จันสม เจ้า แม่จันสม โอ้ย ฝนแต่ฝนว่านี่ตก ฝนดี 5-6 นาทีก็ตก 5-6 นาทีก็ตก ตากกล้วย ตากกล้วยไว้นึ่ง โอ้โห พอหล่นเข้าหล่นออก เข้าหล่นออก แล้วก็นั่นกะอัน เจ้าก็ย้อยฝุ่นมานะเจ้าน่ะ ตอนขี่รถอะ รถก็มา รถก็มาโวยมันได้ เฮาก็ว่า เอ๊ะ อัน รถก็ ไปไหนก็ลำบากมาเนอะ แม่นน่ะ ระวังเตอะกับรถกับรางนะ โอ้ ฟังข่าวนี่น่ากลัวเหมือนกัน หนตางมันมื่นน่ะ ขลัดขลัด เจ้า หนตางมื่น คันวัน ศีล เอาหญ้าตัวอย่าตุ๊ ฝนตกเอาหญ้าตัวเนาะ ฝนตกนี่นะ ถอนหญ้ามันออก ง่ายดี โอ้ แต่มันง่ายดี เจ้า เป็นกำลังใจตุ๊ลุงเด้อ ขอบคุณแม่จันสมเด้อ เจ้า มันมีจัด ฟังตลอดเจ้า โอ้ เจ้า ขอบคุณหลายๆ เจ้า สาธุ สาธุ สายแม่อายนี่ แม่จันสมนี่ตลอดเลยนะ เปิ้นเป็นตัวแทนแม่อาย อยู่หลังกาดแม่สาว อสม ด้วย เจริญปอน เจ้า ตุ๊ลุงนัน ไปวัดคนยอง อุ้ยอินแหละ เจ้า อุ้ยอินแม่สาบ เจ้า สะเมิงเนาะ แม่สาบมาแล้ว แม่อุ้ย แม่อุ้ยโทรนะเจ้า ช่วงแรกก็บ่ติด เอ้ย ปิ้นหยังก็มันติด เจ้า เจ้าก็รถ สาธุ สาธุ เจ้า เจ้าก็ขึ้นรถมา รถก็แอร์ติดเย็นแน่เนาะ นั่งตังหลังก็มอยหลับไป สะดุ้งตื่นนำก้ำ ปุโต ปุโต สี่แยกสะเมิงไปแล้วบ่ กำไปอะ เจริญปอน ไหว้สาครับ ตุ๊ลุง อ๋อ น้องเบลอะ ครับ น้องครับ กะเจ๊าก็ฟังอยู่ มันว่าอันคนเฮานี่มีเงินล้านพันล้านนี่ก็เอาไปบ่ได้แต๊ ตุ๊ลุงแต๊ บันเพลงตี้ตุ๊ลุงเปิดกะเจ๊านี่ครับเนาะ แม่นน่ะ แม่นน่ะ ครับ วันนั้นเฮามีลมหายใจ๋ ตึงวันนี่ก็ถือว่าดีนะครับเนาะ ตุ๊ลุงเนาะ ตื่นมาก็ฟังธรรมฟังธรรมกั๋นไปอะครับผม จะใดก็หื้อก๋ำลังใจ๋ตุ๊ลุงครับ 17 นี่เจอกั๋นอยู่ครับผม ขอบคุณน้องเบลเน่อ ไหว้สาครับ น้องเบลรอบสอง เจริญปอน ไหว้สาเจ้า นอนฟังเสียงฝนเน่อ อ๋อ ปี้น้องบ้านเฮากะ อ๋อ แม่หนอ แม่หนอ อ๋อ แม่หนอ ฟังเมื่อไหร่เจ้าละ ปี้น้อง ก๋ำลังใจ๋ เมื่อเจ๊านี่ไปเจ๊าเลยแก ก็ฝนตกบ้าๆ เก๋เอารถมาฮับอะ ตุ๊ลุงก็แล่นไปเอาอันผ้าเนาะ เป๊ะหน่อยแล้วก็ ฟังอยู่ละ เดี๋ยวเปิ้นปล่อยฝนเจ๊าเนาะ ยายได้ไปนอนเหรอ ไปนอนวัด กับเปิ้นมีไปนอน อ๋อ ไปเป๋นหยัง ตี้นี่มีเน่อ ตี้ดอยน้อยนี่มี แม่ครูเขาน่ะ เจ้า แม่ครูเขาไปนอนอยู่ เจ้า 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 ไหว้สาเจ้า ก๋ำลังใจ๋ ขอบคุณแม่หนอเน่อ เจ้า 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 แม่หนอดอยน้อย โยมแม่ของตุ๊ปี้หนึ่งเน่อน่ะ แม่ตุ๊หลวงก่อนะ มีลูกคนเดียว ซ้ำเป๋นป้อจายตึงสอง บ่ใจ้ มีลูกคนเดียว ซ้ำไปบวช บ่ได้สืบสกุลสักกำ เป๋นหยังอะเนาะ ตุนบุญ เจริญปอน เจ้าตุ๊ลุง แม่นางโอนะ เจ้า เมื่อเจ๊าตุ๊ลุงไปวัดศรีสองเมืองอะ ก๋ายมาหากะ เปิ้นสรงน้ำธาตุนี่จ้ะ แม่นน่ะ เปิ้นสรงน้ำธาตุวันเนี่ย ก่อน มันก็โวยหอมมา ปากกาตอนเดียวแต่นานี่น่ะ เดี๋ยวแล้ว มาว่า โอ้ เก็บตั๋วเก็บเต็นท์แล้ว ตุ๊ลุงย่ำลุงมาเดี๋ยว เก็บตั๋วเก็บเต็นท์แล้วหมด โอ้ คนหลายนักเนาะ คนหลายก่ะ คนจะหลายเนี่ย โอ้ มันมาหมดนะก่ะ มันปากกาตอนเดียว แม่จันเมื่อ แม่จันทำเมื่อใช่ไหม แม่จันทำเมื่อวันที่ 17 ป่ะ 17 ไปตานตีน แม่จัน แม่เดือนเพ็ญเขาน่ะ โอ้ ตุ๊ลุง ลุงพักผ่อนพ่องเน่อ ขอบคุณหลายๆ เน่อแม่เน่อ เจ้า แม่นางโอน ร้องก๋องข้าวแสนกำแปงเน่อ เจริญปอน 089 955 6506 เจริญปอน ฮะ ตางใด ฮัลโหล ฝนตก ฝนตกเน่อ ฝนอ่อยซิๆ ฝนอ่อยซิๆ ฟังตุ๊ลุงดีเน่อ เป๋นก๋ำลังใจ๋ โอ้ ขอบคุณหลายๆ เน่อ ตางใดฮะ แม่ศรีพันธ์เจ้า อ๋อ แม่ศรีพันธ์น่ะ ฟังกู้วัน ฟังกู้เตื้อ กู้เตื้อ กู้ครั้ง กู้ครั้งเลย แม่โจ้เนาะ ขอบคุณเน่อแม่เน่อ สาธุ สาธุ 089 955 6506 อ้าว โทรกั๋นเข้ามา เวลาหลายอยู่เน่อ เจริญปอน ไหว้สาตุ๊น่ะ นะครับมา ฝนตกกะตะปู๊นน่ะ ตก ตก 2-3 วันเนี่ยกะ แล้วก็วันนี้เตรียมตกเลย วันนั้นเปิ้น วันนั้น จะโทรมาจะว่า ตันสักกำ บ่เป๋นหยัง คะแนนฟังกั๋นลอ ฟังไงกะ ฟังกู้เตื้อ วันนั้นเปิ้นทำบุญสืบชะตาอาจ๋ารย์พระครูเนาะ วันนั้นน่ะ เปิ้นทำบุญอายุ ตุ๊น่ะยังฮู้อี้เนาะ ได้ยินหลวงพ่อใหญ่เปิ้นประกาศจะไปทำบุญสืบชะตา หลวงพ่อวัดพระธาตุ วัดนั้น นั่นบ่อสาวา หลวงพ่อเปิ้นอู้ ก็มานักเห็นลูก โอ้ ก็หลายอ่ะ โธ่ โธ่ คนนัก บนดอยทาคนอื่น ไม่ใช่วัดนะ อ๋อ บนดอย เปิ้นมีแข่งบ่อไฟเก่ากะ มีเลยเนาะ มี มี เปิ้นปิ้น คน โอ้ วันค่ำ คนหลายอ่ะ โธ่ คนหลายโธ่ น้าถิ่นเขาสบายดีเนาะ สบายดีกั๋นหมดเนาะ ดีละ ดีละ วันหน้าวันต๋าไปเอา ยินดีนะคำเน่อ ยินดีหลายๆ เน่อ โอ้ สาธุ อันนี้น้านุงสุงซองตุ๊ลุงเน่อ อยู่ปู๊น ตะก่านะ บ้านตะก่า บ้านห้างต่ำนะ ตำบลแม่นาวางนะ อำเภอแม่อาย ก็มีหน้ามีนุงก็หลายกั๋นตางปู๊นนะ โธ่ หลาย สันต้นหมื่นกั๋นน่ะ เจริญปอน ครับ ไหว้สาครับ โอ้ มาแล้วเนี่ย โอ้ ป้อน้อยบุญปัน ไปตางใดวะเนี่ย วันนี้เก็บกระท้อน เริ่มกระท้อนเริ่มสุกพ่องละ โอ้ ดีก่ะ ดีก่ะ มันยังบ่ใค่เถิงตี้แต๊บ่เตื้อ อ๋อ ดีแล้ว ดีแล้ว เอา ตุ๊ลุง เฮาสวดทำวัตรเย็นนี่เฮาบ่แปลได้ก่อ แปลเป๋นหยัง แปลก็ได้นะก่ะ แปลก็ได้ โอ้ เฮาสวดอย่างตี้เฮาเป๋นพระเป๋นเณรแต่ก่อนเปิ้นบ่มีแปลลู เป๋นหยัง เป๋นหยัง กั๋นเฮาแปลก็ได้ กั๋นเฮาแปลก็ได้ฮู้ความหมาย แต่ก็ มันยาวแล้วไปอะ แต๊ มันยาว มันบ่จบสักเตื้อ ปวดขาน่ะก่ะ มันบ่เหมือนเป๋นละอ่อนละก่อนแล้วลูก บ่าเดี่ยวมันเฒ่าอะ นั่งเมินปวดขาน่ะก่ะ แม่นน่ะ แม่นน่ะ เอาต๋ามสะดวกฮะ ป้อน้อย โอ้ มาเถิงวัดแต่เจ๊าละก่ะ โอ้ มาก่อนน่ะสัก มื้อนี้แหละ ก่อน 3 โมง เดินทางปลอดภัย เป๋นหน้าบุญละ โอ้ ดีแล้ว ดีแล้ว ครับ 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 ไหว้สาครับ ยินดีกับป้อน้อยเน่อ ป้อน้อยบุญปัน มโนคร จากเสาหิน ฝางปู๊นเน่อ นี่นะ เจริญปอน ครับ ไหว้สาครับผม โอ้ ป้อหลวงสมบัติอะ ครับ แม่นแล้ว โอ้ ไปตวยกั๋นก่ะ ไปตวยกั๋นก่ะ ครับ ป้อหลวงสมบัติ ไว้วางเนาะ ดงเหนือ ไปก่ะ ไปก่ะ โอ้ นี่ สี่ตู้ก่อเน่อ โปดโธ สี่รถตู้ก่อนะ สี่รถ โอ้ ก่อน ดีก่ะ ก็ว่าจะแน่ลำยอยก่อน ขอขึ้นลำยอยก่อนนะ งั้นก็ปะโธ่ แต๊ก่ะ แต๊ก่ะ โธ่ น้อง ตังดงหลวง ดงเหนือ ดงใต้พัฒนานี่แต๊ๆ อะ มีก๋านมีงานกา บ้านเปิ้นนั้นเต๋มวิหารแล้วนี่ งานตะวาเต๋มวิ นั่นแหละ โอ้ นั่นก่ะ มัน ก๋านเตียนตะวานะ โอ้ ดีละ ดีละ ไปตวยกั๋นก่ะ ไปกิ๋นไปตานตวยกั๋นเนาะ สี่ตู้กั๋นนะ สี่ตู้ โอ้ สี่รถตู้ แต่บัดทึกหัวแท้พอก่อน แต่มาอยู่เรื่อยๆ มันไก๋อยู่เนาะ ติดหน้าก่อนเนาะ เนาะ มันไก๋ 17 นี่แหละ ครับ ครับ ม่วนก่ะ ม่วนก่ะ น้องเฟี้ยงก็อยู่แป้บ่หรอก ยังอยู่ เปิ้นเฮียนอยู่ปู๊นนะ อยู่เมืองแป้เหมือนกั๋นเนาะ ครับ ในตั๋วเมือง ครับ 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 ดีก่ะ ดีก่ะ น้องเฟื่องฟ้า โธ่ ก่อนนี่สวดมนต์เก่งแต๊ๆ นี่รุ่นแรกเลยเนาะ รุ่นแรก 88 รุ่นแรกเลยเนาะ รุ่นแรกแต๊ๆ ก่ะ แล้วก็เป๋นแนวทางหื้อน้องๆ ตังหลายอะ น้อง หลายๆ คนตี้เปิ้นสวดเนาะ ครับ ครับ ป้อหลวงก็อันสบายดีเนาะ ครับ สบายดี สบายดี โอ้ เดี๋ยวนะ อ๋อ เป๋นหยัง เป๋นหยัง ปะกั๋น 17 เนาะ ครับ สาธุ สาธุ ป้อหลวงสมบัติ ไว้วาง ดงใต้พัฒนาเนาะ นี่ก็เป๋นคนเข้าวัดเข้าวา ติดต่อยติดต๋ามครูบาอาจ๋ารย์ตวย เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สายทองอะ แม่ปิงนะก่ะ ฮะ บ้านหนองนาขาว โอ้ เสียงมันแม่หลวงสายฝน ขอโทษ ขอโทษ เจ้า ฟังเสียงผิดไปหน่อย แม่หลวงฝนตกหลายเหรอ โอ้ ตกหนักอะเจ้า จะไปทางใด นั่งอยู่บ้านนี่นะ นั่นกะ มันฝนตกสินะ โอ้ มืดมาทำแล้วเนี่ย น่าจะ ก่อนน่ะ ตกกับมันปึ้ง ไปฟังตุ๊ลุงเจ้าก่อนเมื่อเช้า นอนวัดนี้ เจ้า ไม่เป๋นหยัง คือนอนวัดเนาะ พวกเจ้าก็มาอยู่เนาะ เจ้า พวกเจ้า โอ้ ลุยเหมือนกันเนี่ย ฮะ ลุยเหมือนล่ะ พวกนี้ก็เป๋นรายก๋านตุ๊ลุงแหละกะ ยามเจ๊านี่กะ พวกเจ้านี่ก็ เจ้าเหมือนกันเนาะ นั่น มันแถมอัน อาจ๋ารย์ธนอาจอะ วันนั้นเปิ้นได้มา อาจ๋ารย์พระครูก็เลยหื้อตุ๊ลุงจัดแตนไปกะ ก็เป๋นหยังแหละ ประคับประคอง เดี๋ยวนี้ดีหน่อย มันหลับเจ๊าเฮ้ย 8 โมงป๋ายอะหลับแหละ แล้วก็ตื่นเจ๊า ขอบคุณแม่หลวงเน่อ ครับ สาธุ สาธุ มีอยู่ เวลามีอยู่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตางใดจ๊ะแม่ ฮะ แม่หยัง ผู้สาวเจ้า อ๋อ แม่เสา ผู้สาวคุ้มตะวัน อ๋อ อุ้ยสาวคุ้มตะวันเนาะ ได้โทรหาตุ๊ลุงได้เมิน อุ้ยเสา สบายดีแล้วเนาะ สบายดีแล้วกะ สบายดีแล้วแม่ อ๋อ ฝนตกบ่มาแล้วนี่ โอ้ ตกกำ เดี๋ยวนี้ตกสิอยู่นะ เนี่ย ตกกะเอื้อนก่อนหน้านี่ ตกดีแต๊ๆ อะ เจ้านี่ก็ตันป่น ก็มาก็ตันป่น คะแนนฟังก็ดีใจ๋แล้ว ผู้ก็มาอยู่ ป่นน่ะ ตี้เปิ้นถ่ายทอดตัวนางแก้วน่ะกะ แม่นน่ะ แม่นน่ะ เจ้าตุ๊ลุงก็ไปนะกะ ก๋ายไปหั้นน่ะ โอ้ คนหลาย เปิ้นออกไป เปิ้นบ่ออก ก็ มันก็เสียง มีภาพเนาะ มัน ปุ๊กกะวันตี้ 17 อะ 16 17 เนี่ย ตุ๊ปี้หนุ่มเขาจะไปถ่ายทอด ตี้วัดก้องฝายบ่กะ อ๋อ วันตี้ 17 เนาะ 17 ก็มีตึงภาพตึงเสียงกะ ไหว้สาเจ้าตุ๊ลุง ขอบคุณแม่เน่อ อุ๊ยเสา อุ๊ยเสา เจ้า สาธุ อุ๊ยเสาคุ้มตะวันนะ เจริญปอน เจ้า ไหว้สาเจ้า ฟองคำ ห้วยป่าตองเจ้า ฟังเหนือเจ้า โอ้ แม่ฟองคำ ติ๊บแก้ว เจ้า แต่ไปติ๊บหม้อให้เมื่อวานเนี่ย เมื่อคืนเนี่ย โอ้ย กั้นเอาเนาะ มันหลายบ่ ลุงบ่ แม่นๆ อะ เอาฟังกั๋นนักเนาะ บ่ทันเคยนะ อู้กั๋นบ้านศพเจ้า แม่ครูลำเดือน ลำดวนเขา แม่ป้อนวลเขา เปิ้นอู้กั๋นเนาะ โอ้ อันนี้บ่โทรเนาะ แม่ป้อบ่โทร แม่บ่โทรเนาะ โทรกั๋นแล้วขนาดแล้ว เจ้า ป่าไผ่บ่อทอง ท่านเตอก็ท่านพระครูเปิ้นก็โทรมานะ ท่านอาจารย์สมเพชรเปิ้นก็โทรมา หื้อกำลังใจ๋ตุ๊ลุงเอาน่ะ ผู้ก็ธรรมเปิ้นมาติดแล้วกะ เนมิลาก็ธรรมอาจารย์พระครูน่ะ พระครูสมเพชรนะ ไหว้สาเจ้าตุ๊ลุง อันนี้ตังใดจ๊ะ เอ็นดูตุ๊ลุง มาหื้อกำลังใจ๋ตุ๊ลุง ขนาดไปบ่ได้พักผ่อนตี 3 ก็มาเทศน์ บ่ บ่ เจ้า บ่ บ่ เนี่ย อันโยมแม่อย่ามาอิจฉาเปิ้นตี้เปิ้นรวมกลุ่มกั๋นตังเพนะ มันบ้านโฮกบ้านฮอม ความเจริญมีตี้ไหน ตี้หั้นก็เสื่อมเนาะ ก็น่ะกะ บ้านตี้ติมอ่ะ โอ้ ดูไปละเน่อ ป่าลาน ป่าลาน แต่สันทราย ป่าลาน ป่าเหมิดปู้นเน่อเนี่ย บ่ แม่บ่ บ่นะ ป่าลาน สันทราย มันหลุดไปเองเน่อ สตางค์หมดกั๋นหมดนี่ เข้ามาใหม่ก็ได้เน่อ เจริญปอน หลุดตะกี้อะ โอ้ มันหลุดไป ก๋ำลังใจ๋ตรงเนี้ย อันปี้สะใภ้โยมแม่อยู่อำเภอลองเพนำแป้นะ อ๋อ อำเภอลอง จังหวัดแป้นะ อ๋อ พระครูโสภณเปิ้นอยู่บ้านปินหั้นกะ ฮะกะ บ้านปินเนี่ย จ๊างเผือกในไทย ไปเมืองแป้ไปหลายเตื้อละ แล้วก็ไปขึ้นรถไฟบ้านปินปู๊นหนแล้วอะ เป๋นคนเมืองแป้นึ่งเก่า ไปดีข่อยเปิ้นแต๊นะ เปิ้นรวมกลุ่มกั๋นต๊ะ ก็อัน เฮาก็รวมกลุ่มกั๋นก็ได้ละ สักคันเนี่ย รถตู้อะเนาะ ก็อันหนแล้วโยมแม่อยู่ป่าลาน ปี้ต้องไปรวมกับน้องสมพรเขาป่าเหมือด ได้ตี้ปะกั๋นน่ะนะ เหมารถกั๋นไปสี่คนน่ะ คนแต่ละ 3,000 น่ะ พอเอารถตู้ไปอะ แต่ว่า ตอนเริ่มใจ๋เถิงกั๋นขนาดเน่อ สาธุ หื้อกำลังใจ๋ตุ๊ลุงเน่อเจ้า เจ้า สาธุ สาธุเจ้า แม่เสี่ยวบ่อนั่นนี่ ป่าลานปู๊นนะ ป่าเหมิดป่าลานก็โยมสมพร ปี้ติ๋มเขาเนาะ แล้วก็ตุ๊ปี้น้อยก็หั้นเนาะ โอ้ เปิ้นเป๋นเจ้าอาวาสหั้นน่ะ เปิ้นแป๋งซุ้มประตู๋แล้วแล้วว่า ปุโธ่ กาดป่าเหมิดนี่ก็กาดใหญ่เน่อ ป่าเหมิดนี่ บ้านป่าเหมิดนี่บ้านของพระครูบุญศรีรัตนังเน่อ โยมสมพรนี่ก็เป๋นหลานเปิ้นน่ะ นามสกุลเดียวกั๋นน่ะนะ บุญศรีรัตนัง เจริญปอน เจริญปอน อาจารย์ลุง อ๋อ แม่นิ้วอะ แม่นิ้ว เจ้า แม่ทองจ้ะ โอ้ สุมาเด้อ เสียงเหมือนกั๋น แม่ทองเนาะ ฟังอยู่นะเจ้า แม่ทองอยู่บ้านหยัง บ้านหยัง ลืมไปละ บ้านสันป่าแดง ได้ สันป่าแดง สันป่าแดง เจ้า สันป่าแดง ฟังตี้พระบาทอุดมนะจ๊ะ ตุ๊ลุง แม่สูนเนาะ แม่สูน ฟัง หื้อกำลังใจ๋ตุ๊ลุงเน่อ โอ้ พูกเจ๊าก็มาฟังนำเน่อ เจ้า เขาเตศน์ธรรม ทรราช เนมิราช พูกฟังเนมิราช ฟังธรรมเมืองเนาะ เจ้า ขอบคุณแม่แหลง แม่ทองเน่อ เจ้า เสียงเหมือนแม่นิ้ว แม่แหลง แม่อายน่ะ ขอบคุณเน่อ เจ้า แม่ทอง แม่ทอง สันป่าแดง แม่สูน ฝางเนาะ โอ้ ฝางก็มาหลายสาย ป้อน้อยบุญปันนำเนาะ เอาเข้ามาแถมสักสองสาย ได้ลุงอีกอย่างละเนาะ ฝนก็ตกสิ ก็อาจจะได้ฟังรายการอื่นเปิ้นมารอถ้า ก็คงจะเป๋นปู่โหมดจ๊ะ ชัยพร ผู้กองชัยพร อันนี้ก็เป๋นเกื้อเดียวกั๋นเน่อ นักประชาสัมพันธ์ เวลาวัดเปิ้นมีคืนข่าวสารงานบุญหยังนะ เขาไปลงสนามภาคสนามกับอาจารย์เนี่ยนะ คือว่าท่านผู้หมวดชัยพร ผู้กองเนี่ยจะไปจ้วยอ่านรายจื่อเป๋นประชาสัมพันธ์ วันนั้นก็ไปรวมกั๋นโอ้ ตี้ฉลองเปรียญธรรม 9 ประโยค ตี้วัดคันธาวาสทุ่งปุย เอาแถมสายนึ่ง เจริญปอน แม่ครัว นมัสก๋านเจ้า อ๋อ แม่ครู แม่ครูทองคำ ทิวงศ์คำ ฟังอยู่เน่อเจ้า โอ้ เป๋นก๋ำลังใจ๋อยู่น่ะ ทุกๆ คนน่ะ เปิ้นเป๋นห่วงตุ๊ลุงอะ ดูแลฮักษาสุขภาพพ่องเน่อ เจ้า เจ้า เสาหิน ศรีบัวบานเนาะ ฝนตกก่อปู๊นน่ะ ฝนตกก่อตำบล แม่ครู ฝนตกก่อ ฝนตกอะตุ๊ลุง วันเนี้ยกำเดียวก็ตก กำเดียวก็ตกอยู่นี่นี่ ไม่ไปไหนอะ อยู่บ้านนี่ อยู่กับหลาน หลานมันก็ได้ไปโฮงเฮียนน่ะแก เอิ้นไปตางแม่กองคำเลย อุ้ยหม่อนนะ ข้ามมา ใส่ลำไยแล้วเจ้า ได้แกะลำไยแล้ว อ๋อ ดีแล้ว ดีแล้ว สบายแล้วเนาะ โอ้ ได้วัน 30 40 ก่อนเด้อ ได้ คือก็ได้ไปนั่นน่ะ ไปลืมเปิ้น เอาเข้าไปสุม เอาถั่วเน่า เปิ้นมักถั่วเน่า ถั่วเน่า อายุเท่าไหร่ เปิ้นบ่กิ๋นแกงผักปังน่ะกะ น่ะ ผักปังมันกลืนหม้อ แกงผักลาเปิ้นกิ๋นอยู่ แกงผักปังอะเปิ้นกิ๋น เปิ้นว่ากิ๋นแล้วมันปอด อ๋อ อันกิ๋นน่ะต้อง กิ๋นของแสลงนะ เจ้า ดีแล้ว เจ้า ไหว้สา ขอบคุณเจ้า สาธุ แม่ครูทองคำ ทิพย์วงศ์คำ อ้อม กำนะ เจริญปอน สายสุดท้าย เจริญปอน วันที่เพาะงานเจ้า โอ้ แม่มะลิวัลย์เนาะ เจ้า โอ้ ปี้น้อง อันบ้านค่าย บ้านค่ายนอกเนาะ บ้านค่ายนอกเจ้า ก็อัน เอิ้นไปตางนาเมืองเด้อเนาะ นาเมืองน้อย เจ้า นาเมืองน้อย อันยะถาธง เจ้า ปะวันนั้นกำแล้วเนาะ อ้าว ขอบคุณแม่เนอะ บุญฮักษาเนอะ จบเวลาตุ๊ลุงพอดี สาธุ โอ้ ขอโทษตวยเนอะ ตี้เบอร์ตี้เปิ้นส่งมา ตี้เปิ้นตุ๊ลุงได้ฮับเนาะ บ่สามารถตี้จะฮับได้ ก็โทษนำกับแม่จันสม มณีจักร โอ้ ก็เปิ้นมา แล้วก็มีแม่อุ้ยอิน แม่สาบสะเมิง น้องเบี้ยวรอบสอง แม่หน่อเนอะ สุแก้ว ดอยน้อย แม่นางอวน ล่องกองเข้า แสนกำแปงนะ แม่ศรีพันธ์ แม่โจ้ สันทราย นาคำเนอะ ห้างต่ำปู้นนะ แม่อายปู้นเนอะ ห้างต่ำนี่ตำบลแม่นาวาง ห้างต่ำนี่ก็ชัยมงคลน่ะเนาะ แล้วก็ป้อน้อยบุญปั๋น มโนคร เสาหิน ฝางนะ แล้วก็ป้อหลวงสมบัติ ไววางเนอะ บ้านดงใต้พัฒนา สี่คันรถตู้แล้วเนอะ กาดงหลวงนะ จะมีเพิ่มเติมอยู่อะนะ จะไป 17 เนี่ย ตานเตน แล้วก็แม่หลวงสายฝน จันทร์กุณะ จากปี้น้องหนองผาขาว หล่ายปิงเนอะ แม่อุ้ยเสา คุ้มตะวันเนอะนะ แม่ฟองคำ ติ๊บแก้ว ป่าไผ่ บ่อทอง เปิ้นฟังกั๋นหลายว่ะ แม่เสี่ยวบอบอ ป่าลาน สันทราย แล้วก็แม่ทอง สันป่าแดงเนอะ แม่ศูนย์ ฝาง แล้วก็แม่ครูทองคำ ทิพย์วงศ์คำ เปิ้นเป๋นห่วงตุ๊ลุงเนอะ ตุ๊ลุงก็ประคับประคองสังขารไปก็มาฮู้สึกว่ากิ๋นยาก็สบายไปนะ ก็ตุ๊ลุงก็ฮู้ตั๋วอยู่กั๋น ถ้าว่าไปบ่ไหวก็ได้ยั้งหื้อกั๋น แม่มะลิวัลย์ พิเคราะห์งานเนอะ จากบ้านค่ายนอกเนอะ ก็หมดก็ 23 สาย ก็ขอบคุณเนอะ กู้เสงกู้สายเนาะ ตุ๊ลุงก็นำรายก๋านจากลาศรัทธาไปก่อนเนอะ วันนี้ก็มาตกมาแตนครูบาอาจ๋ารย์เนาะ วันพูกนี้ก็เป๋นรายก๋านตุ๊ลุงแต๊ๆ ตอนเจ๊าตี 3 ก็ฟังกั๋นไปเนาะ ขอบคุณกู้เสงกู้สายเนอะ ใผโทรบ่ติดก็พูกก็พยายามแถมนะ ก็ขอบคุณตางสถานีกู้สถานีตวยตี้เปิ้นลิงก์สัญญาณเนาะ อ้าว ฟังรายก๋านอื่นต่อไป แถมเปิ้นมารออยู่ถ้า ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง